มีอิหยังเฮ็ด มีอิหยังที่เป็นประโยชน์ต่อเพื่อนมนุษย์ร่วมกันก็เฮ็ดไป เฮาก็ดี มีประโยชน์ต่อเพื่อนมนุษย์ มีประโยชน์ต่อสัตว์ คือต้องเบิ่งสองลำดับเอา การใช้ชีวิตของปุถุชน คนหาเลี้ยงครอบครัว หาอยู่หากิน ยังอยากรวย อยาก อันแต่ว่าพื้นฐานการใช้ชีวิตที่บ่ได้เดือดร้อนตนเองและครอบครัว ตลอดทั้งคนรอบข้าง หาอยู่หากิน ก็คืออย่าไปรังแกข่มเหงกัน คนกับคนน่ะมันถึงกันเบิดนั่นแหละ อย่าคิดว่าถ้าเจ้าของรวยกว่า มีอำนาจวาสนากว่า คนทุกข์ก็ คนจน คนบ่มีสมบัติหยังก็ฆ่าคนรวยได้คือกันเนาะ ตายเสมอกันอยู่แหม นั่นแหละ พื้นฐานการใช้ชีวิต ถ้าเฮาบ่ไปลักไปปล้นไปจี้ ไปข่มเหง รังแก อิจฉาริษยา หรือไปขี้ตั๋วหลอกต้ม หากินเป็นทางขี้ตั๋วหลอกต้มคน บ่ไปกินเหล้าเมายาให้เจ้าของเป็นบ้าใบ้เสียสติ แค่นี้ก็หาอยู่หากินโดยกับครอบครัว กับหมู่คนในหมู่บ้าน บ่ได้เดือดร้อนเสียหาย ก็เอาตัวเองรอดไป บ่ได้เดือดร้อนแนวอื่นๆ อีกดอก ก็บ่ได้กังวล ก็บ่ได้เร่าร้อน ก็บ่ได้เสียหายอิหยัง หาอยู่หากิน ปูกินปลาไป ขัวหอยไป ส่อนฮวกกินไป หาตึกแหใส่มองใส่ดาง หาปลูกผักปลูกหญ้ากินไป แค่นี้ก็ใช้ชีวิตแบบบ่เดือดร้อนแล้วละ สาหากินซ้ำตายคือกันเบิดแหละ ไผก็ดี นี่คือพื้นฐาน จปท. ความจำเป็นพื้นฐานของชีวิต และผู้อื่นพร้อม ถึงฤดูหาหน่อไม้ก็หาหน่อไม้มากิน เก็บเห็ดก็เก็บเห็ดไป อยากเสริมอาชีพ ปลูกบักถั่ว ปลูกบักแตง ปลูกบักฮู่ ปลูกผักนั่นนี่ก็เฮ็ดไปนั่นนะ ยามนี้ก็ไปหาขัวหอยเนาะ สูบปลากินในสระ ตึกแหกินในสระ หากินนำห้วย หากินนำหนองสาธารณะไป อย่าไปลักเขา เนี่ยก็เป็นสุจริตแล้วล่ะ แต่กฎหมายทั้งโลกเขาก็ยังว่าโรงฆ่าสัตว์นั่นก็เป็นอาชีพสุจริต ขายเหล้าก็อาชีพสุจริต แม่นบ่ซั่น ตัว ขายยาพิษ ขายอาวุธก็ยังเป็นอาชีพสุจริตตัว ว่าแต่จะขายมนุษย์ แต่ว่าโสเภณีก็เป็นอาชีพสุจริตคือกันเด้ล่ะ เนาะ คะแนนก็ขายคนกับปานนั้นตัวนั่นล่ะ ถ้าจะเว้าเรื่องสุจริต ทีนี้เฮาเอาแค่พื้นฐาน แค่เพียงแต่ว่าเฮานั่นอยู่โดยบ่ให้ตัวเองเดือดร้อน ผู้อื่นก็บ่เดือดร้อน เฮ็ดใส่ผู้อื่น หมายถึงเฮ็ดใส่คนคือกัน มันถึงกันเด้ ที่จริงเขาบ่ได้ย้านจักเม็ดเด้ เพียงแต่ว่าเขาอดเอาเพื่อลูกเพื่อเมียเขาซื่อๆ เด้ คนที่ว่ามีกำลังมากกว่า มีเงินหลายกว่า มีรถ มีตำแหน่ง มีหยังหลายกว่านี่ ที่จริงเขาบ่ย้านเด้ เขาอดเอาเพื่อลูก เพื่อเมีย เขาอดเอาเพื่อเลี้ยงพ่อเลี้ยงแม่ ปู่ย่าตายายที่แก่ชราอยู่ก็มีเด้ อย่าให้คนดีโมโหเด้เนาะ ถ้าคนดีโมโหมันร้ายยิ่งกว่าพวกกัน ต๊อกๆ แซ็กๆ เฮ็ดนิดๆ หน่อยๆ เด้ เห็นเขาอดเขาทน เห็นบ่ล่ะ เหมือนกันกับประเทศไทยเฮานี่แหละ มึงอย่าให้คนดีโมโหเด้ ให้คนมีคุณธรรมโมโหเด้ ถ้าได้เฮ็ดแล้วเฮ็ดเต็มที่เด้เนาะ จั่งซั้นแหละ จั่งว่าการใช้ชีวิต ความจำเป็นพื้นฐานในการเลี้ยงครอบครัว ปลูกอ้อย ปลูกมัน ปลูกยางไป หากินกบกินเขียดไป หากินหน่อหม้องหน่อไม้ไป ตึกแหไป หากินปูกินปลาไป เสริมอาชีพก็ปลูกหมากถั่ว ปลูกหมากพริกไปเนาะ ปลูกผัก ปลูกนั่น ปลูกนี่ ปลูกหญ้าขาย มื้อนั้นแหละ แต่กี้บ่ได้ปลูกหญ้าขายเด้ เดี๋ยวนี้มีปลูกหญ้าขายเด้เนาะ ซั่นแหละ เลี้ยงเป็ดเลี้ยงไก่ ฆ่าเป็ดฆ่าไก่ที่เลี้ยงแล้วกิน อย่าไปลักของเขาเด้ ฆ่าแม่งทั้งหมูทั้งหมานั่นแหละ นี่พูดถึงว่าการใช้ชีวิตอย่างพอเพียงโดยปุถุชนทั้งหลาย นั่นแล้ว เจ้าของก็อยู่สำบายเด้ล่ะ บ่เป็นหลัก คือคนมีอยู่เด้ มีทรัพย์สมบัตินั่นนะ ไฮ่นาก็มี พวกทำไร่จั่งซี้ ปลูกอ้อยไปติ ปลูกมันไปติ เฮ็ดสวนยางพาลงพาราก็เฮ็ดไปติเนาะ นาก็มีพอได้เฮ็ดกิน สระปลาก็มีอยู่ของไผของมันอยู่ ห้วยหนองคลองบึงก็มี แม่น้ำใหญ่ๆ ก็มี ก็หากินไปตั๊ว นี่คือความจริงที่พวกเฮาใช้ชีวิตโดยบ่เดือดร้อน จั่งซั้นล่ะ เฮ็ดให้ตัวเองก็บ่เดือดร้อน ผู้อื่นก็บ่เดือดร้อน แต่ว่าทำร้ายผู้อื่นก็ทำร้ายตัวเองนั่นแหละ ขโมยลักของผู้อื่นก็ตัวเองนั่นแหละ ลำบากเอง ลำบากใจ มันสิได้เบิดนั่นแหละ ไปลักของไผ ตั้งแต่เฮาเป็นเด็กน้อยมาจนเฒ่า เฮาไปลักอันนั้นนี่ คนเขาก็ยังจื่อได้คือเก่าอยู่ ยังเอามาเว้าอยู่ หาลักบักม่วงผู้นั้นผู้นี้ ลักบักมี่แม่ ไหนก็ลักเบิดนั่นแหละ ลักบักเขียบแม่แพงมื้อนั้น จั่งซั้นแหละ ลักบักมี่ไปแลกยาง แลกไข่ขี้เกียม บักงิ้ว ลักบักม่วง นี่ ลัก จั่งซั้นตั๊ว ยังพูดถึงว่าผู้ใดอยากมีชีวิตเป็นปกติ แค่นี้ก็มีความสุขโดยโลกแล้ว โดยปุถุชนแล้วล่ะ ฮอดยามรับจ้างตัดอ้อยตัดมันก็ไป เฮ็ดไปนั่นแหละ หยังก็ดีเนาะ เฮ็ดไปก็หากินซ้ำตายนั่นแหละ นี่พอปานใดดอกนี่ ถ้าพวกข้าราชกงราชการก็อย่าโกงอย่ากินนั่นแหละ พวกนี้หนักอยู่เด้ พวกนี้เนาะ เอาแต่อำนาจ บัดแต่เฮ็ดอิหยังจ้องๆ เขาหาเงินส่วนโต ผิดกฎหมายโลด กฎหมายพ่อกฎหมายแม่มึงบ่ กฎหมายใดที่บ่ประกอบไปด้วยคุณธรรม กฎหมายใดก็ช่างที่เข้าใจว่า ต้องไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มันจึงจะผิดกฎหมาย แม่นบ่ล่ะ ถ้าบ่มีตัวนี้เข้าไปแทรกซ้อน อ้างเอาเอง ว่าเอาเอง เขียนเอาเองนี่ ตีนปืนนั่นยิงโลด ผู้ใดก็เกิดมาหากินซ้ำตายแม่งเสมอกันนั่นแหละเนาะ นักกฎหมายมันก็บ่ได้ห้ามดอก ว่าบ่ให้อันยิงหัวมันทะลุได้เนาะ ตำรวจก็คือกัน ต้องยิงเข่าแม่งคือกันเบิดนั่นแหละ ไปก็ดี ฆ่าแม่งโลด อันใดที่คำว่าผิดกฎหมายนี่ มันต้องมีผู้อื่นเดือดร้อนเสียชีวิต มันต้องมีเจ้าทุกข์เด้ แม่นบ่ล่ะ อันนี้เจ้าของเป็นนักกฎหมายเอง หรือเป็นเจ้าหน้าที่เอง ไปหาวิธีกินเขาเอง ซัดแม่งเลยเด้อ ไผก็ดี อันนี้เว้ามาตลอดเด้ เฮาเคยเป็นมาแล้ว เฮาฮู้จักคือหยังนี่ นั่นแล้ว ของเฮาก็เคยเป็นอยู่นะ แนวภาษาแนวจั่งซั้นซื่อ พวกอันจมอยู่ในนรก วะ วานจากตลอด ทุกเสี้ยววินาทีซั่นตั๊ว พวกจั่งซี้ แม่นบ่ล่ะ มีแต่สิคดโกงเอาเด้ ตำรวจบ่ หรือทหารหน้าที่ใหญ่ๆ แน่ อิหยังที่เกี่ยวกับของหลวงนี่ ทั้งเบิ่งเถาะหน้า ว่านรกคุ้มหัวมันมิดหัวเลยแหละ บ่มีเงินจ่ายงวดรถ รถสองคันสามคัน ลูกอยากได้นั่นอยากได้นี่ ก็หาวิธีไปกดข่มเหงเอาตั๊วบัดนี้เนาะ พวกป่าไม้หมู่นี้ โตดีแม่งเบิดน่ะ สัตว์ สิมีแม่งหยัง ป่าไม้ร่วมกันกับหยัง สปก. ร่วมกันหากินร่วมกัน พวกนี้ เขามอบหมายประชาชนเฮ็ดหยังได้ก็เขาก็เฮ็ดได้ไปตาม เขาบ่ได้เฮ็ดให้ผู้ใดเดือดร้อนเสียชีวิตทรัพย์สิน บัดนี้โดยส่วนบุคคล โดยส่วนตัว ทำท่าไปหาเรื่องเขาเดือดร้อน แม่นบ่ล่ะ จั่งซี้อีหลีเด้ ผิดนั่นผิดนี่ ทำลายหน้าดิน โอ้ย เขาสร้างโรงงานบักใหญ่คือบ่ทำลายหน้าดินเนาะ เจ๊งแม่งแต่กับคนไทยคือกันนี่แหละ เจ๊งแม่งแต่กับคนทุกข์ๆ ยากๆ นี่แหละ เนาะ บัดกับเขมรนะ รุกเข้ามาเท่าใดกิโล คือบ่ไปจับเขา พวกลูกเขาอีห่าหมาสี่แม่มึงนี่ เพราะมันก็สูนกันใส่พวกนี้อีกแล้ว เขาไปตัดไม้มาเผาถ่าน เขามาเฮ็ดเฮือนเล็กๆ น้อยๆ นั่น บ่เป็นหยัง โอ้ บ่แม่น มาหาจับเขาเนาะ เผาถ่านจับเขา หาเห็ดจับเขา อุ้ย หมาสี่แม่งเอ้ย บัดเขารุกมาเท่าใดกิโลแหม สี่ห้าจังหวัดประเทศไทยตะกี้แหม มันคือบ่พากันไปเฮ็ดเอาคืนเนาะ พุ้นไล่มาแต่โพธิสัตว์ ฮอดจังหวัดพิบูลสงคราม พากันฮู้จักซั่นบ่บุ แม่นบ่ล่ะ คือบ่ไปเอาเขาคืนมาซั่น เนี่ย เพิ่มเติมมาจากอันศรีโสภณเสียมราฐ เข้าใจบ่นี่ ไปเอาทำไม ป่าไม้ ศูนย์ในป่าไม้วะ สปก มื้อนั้น เขาไปหาเห็ดซื่อๆ ก็จับเขา ปรับเป็นแสน 200,000 300,000 จนบ่มีอีหยัง นั่นแหละ นี่ ให้ความรู้เด้นี่ ให้ความรู้ในการเอาตัวรอด รู้หยัง ให้รู้ศีลธรรมนำแน่ พวกอันเจ้าหน้าที่ก็เลย สูเป็นขี้ข้าราษฎรเด้ สูบ่แม่น สูมากดขี่ข่มเหงเด้ แม่นบ่ล่ะ เรียกว่ามาเพื่อประสานสมานมิตร ทำให้ประชาชนราษฎรเข้าใจในบริบทต่างๆ หรือเพื่อไกล่เกลี่ยระหว่างราษฎรกับราษฎรผิดกัน บ่แม่นเข้าข้าง แม่นบ่ล่ะ นี่ต่างหาก ส่วนมากเห็นบางใดนั่น เขาไป นี่นำหมู่นี่แหละที่เขาเห็นเดี๋ยวนี้เลย อยู่กลางประเทศไทยก็คักแล้วนี่ก็เลยก็ยังหาเรื่องจะจับเขาคนนั้นคนนี้อยู่ รวมตัวกัน เขาไปตีแม่งอยู่หม่องมันทำงานน่ะโลดเนาะ พอมีปืนยิงนี่ยิงแม่งโลด บ่มีผู้ใดกล้าเว้าคือเก่าดอก แม่นบ่ล่ะ เอาความจริงมาเว้าเบิดนั่นล่ะนี่ก็เลย ของเฮามันเผชิญมาทุกแบบแล้ว เลยตายแล้วเด้นี่ มาโลดกูยิงแม่ง ของเฮามันอดมานานเลยซั่นเนาะ ปานว่ากูบ่เคยเป็นเวียภาษาจั่งซั้น จึงให้ความรู้กับทุกๆ คน อย่าย้าน ข้าราชการผิด ให้ออกจากราชการติดคุกพร้อมก็มี เข้าใจบ่นี่ ถ้าเฮาผิด ถ้าราชการมีเรื่องกับประชาชนได้ย้าย รวมโลด ตีแม่งอยู่นั่งโต๊ะทำงานมันนั่นน่ะ ถ้าเป็นตำรวจก็ไปตีโลด ผู้กำกับมันก็ตีโลด มันก็เจ็บอยู่ดอกเว้ย ผู้กำกับก็เลย มันก็เลือดออกคือกันนั่นแหละเนาะ ถ้าเป็นตำรวจ ถ้าเป็นป่าไม้ก็ตีหัวหน้ามันนั่น ตีแม่งเบิดหั่นแหละ คนเบิดบ้านตัวลุ่มตัวเนาะ ผู้ว่าคนนั้น เขาไปเหยียบคอแม่งอยู่ในหม่องห้องนะ อส.แอแสจะมาล็อกไว้ซะก่อน อย่าเพิ่งตีเขา ชาวบ้านคือกัน แต่ว่าถ้ามันก็จะนำแม่งคือกันตัว เฮ็ดมาพอแฮงแล้วเด้ที่เว้านี่แหม เฮ็ดมาแล้วนะ บ่แม่นคนอยู่นี่เด้ คนกาฬสินธุ์ ถิ่นดำๆ ต้นไม้อิหยังก็คือต้องให้บักอดุลเว้า แขแกงหาง โอ้ย มันเว้าหาแม่งยาวๆ บักห่าก็เด้อ นั่นแหละ ให้ความรู้ เพื่อเอาตัวรอดแต่ละคน ตามความเป็นจริงเด้นี่นะ บ่ต้องย้าน หากินซ้ำตาย เป็นเพราะว่าเฮาย้านนั่นแหละ เฮาจั่งได้ยอมได้เสียอิหยังที่บ่สมควรที่สิเสีย แม่นบ่ล่ะ บัดนี้บ่ย้านเด้ เลยตายแล้ว นี่เรียกว่าให้ความรู้พื้นฐานในการหาเลี้ยงชีวิต ทุกคนต้องมีคุณธรรม คุณธรรมต้องมีความจริงนำนะ คือความจริงของปุถุชนทั้งหลาย หาอยู่หากินโดยสุจริต บ่ทันได้ถึงว่าสุจริตธรรมแบบธรรมะคนที่ฝึกหัดปฏิบัติตนไปนิพพานเด้ ก็ต้องเฮ็ดแบบนี้ บ่ซั้นเฮาบ่รอด อย่าลืมว่าในโลกนี้บ่มีผู้ใดเอาความยุติธรรมให้เจ้าของได้ ตัวเองต้องสู้ด้วยตัวเอง นี่เอิ้นว่าปลุกเร้าใจ รู้จักบ่นี่ สมัยตะกี้เขาว่าคอมมิวนิสต์ ก็อีหลีนั่นแหละ เฮาก็เป็นมาแต่เก่าก่อนอยู่แหม บ่แม่นว่าบ่เป็นเด้ล่ะ นั่นแหละ สุดท้ายแล้วก็เห็นว่า ก็แบ่งดินแบ่งดอนให้เฮ็ดอยู่เด้ล่ะ ก็ปันไฮ่ปันนา ปันป่าปันดงให้ คนก็จั่งได้อยู่ได้กินเด้ล่ะ แถวหมู่นั้นก็เลย แถวบ้านหาดไซมูล ดงมูลหมู่นั้น ดงมูล หาดไซมูล แถวห้วยเม็ก กาฬสินธุ์ ทางพุ้น แม่นเบิดตั๊ว สมเด็จ หลายคนดอก ให้ความรู้ ให้ความจริง เอาความจริงมาเว้าให้ทุกคนฟัง การเอาชีวิตรอด ว่าตั้งแต่อย่าเบียดเบียนข่มเหงซึ่งกันและกัน ก็รอดดอก ก็ให้รู้จักคำว่าพอ พอเพียงโดยสามัญตัวเองนั่นแหละ หาอยู่หากินเลี้ยงครอบครัวไปซ้ำตายดอก ไผก็ดี อย่ารังแกข่มเหงกันเถอะ เฮานั่นผู้ดีในคราบโจรผู้ร้ายก็มีเด้ แม่นบ่ล่ะ ก็ในเมื่อว่าสิเป็นผู้ดีในคราบผู้ดีบ่ได้ เป็นคนดีในคราบโจรผู้ร้ายก็ได้เด้ล่ะเนาะ ผู้ก่อการร้ายกับผู้ก่อการดี ซั่นล่ะ ก็เลยให้คนนั้นเข้าใจคำว่าหากินส่ำตาย นักกฎหมายก็ปืนยิงตายคือกันนั่นแหละ ตำรวจก็ถืกตีนเขาเลือดปากแตกออกคือกันนั่นแหละเนาะ ไผก็ซ่างแม่มึงดอก ถ้าบ่มีคุณธรรม เมี้ยนโลด จั่งซี้เด้ เฮาเป็นแบบนี้เด้ ทีแรกก็เว้าดีอยู่ดอก เว้าไปเว้ามา เอ้า มันบ่จักหยังตั๊วนี่ ก็เมี้ยนแม่งคือกันเด้ นี่ก็เลยเอาความจริงมาให้เว้าทุกคนฟัง ให้ทุกคนนำไปคิดเบิ่งดีๆ แต่มีแต่ถอยกับถอยหลาย มันบ่มีฮอดแผ่นดินสิอยู่เนาะ ถ้าเขาเก่งอีหลี เขาคือบ่ไปเอาคืนมา แผ่นดินบรรพบุรุษสร้างไว้บักหลายตั๊ว มันมาเก่งแม่งแต่พวกเดียวกันนี่เนาะ เห็นบ่ล่ะ คือตอนนี้ก็มีสงครามระหว่างประเทศอยู่นี่ เฮามีอิหยังซ่อยได้ เฮาก็เฮ็ดไป อันใดที่มันเป็นประโยชน์นะ ตอนนี้ประชาชนคือกันกับพวกเฮานี่ เฮากับประชาชนคือหนึ่ง คนหนึ่งคือกันเด้ เป็นประชาชนคนหนึ่งคือกัน มีหยังพอแบ่งปันกันได้ เฮาก็แบ่งกันไป นี่ตอนนี้บ้านเมืองเดือดร้อน เป็นจุดเป็นหย่อมไป เฮาก็ซ่อยเหลือกันไปตั๊ว ช่วยเหลือผู้อื่นก็คือการช่วยเหลือตัวเอง ปกป้องผู้อื่นก็คือการปกป้องตัวเองนั่นแหละเด้อ ทำร้ายผู้อื่นก็คือทำร้ายตัวเอง เป็นสัจธรรมอยู่แล้วแนวมันนี่ นี่คือโดยการใช้ชีวิตแบบปุถุชนนะ แยกเอาตั๊ว ธรรมะก็แปลว่าความจริงเด้ บ่แม่นแต่สิว่ารักษาศีลเท่าชีวิตอยู่ มันคนละเรื่องกันอยู่ดอกตอนนี้ เห็นบ่ล่ะ อันนี้เฮาเว้าเรื่องปุถุชน ปุถุชนชาวบ้านที่ทำมาหากินเลี้ยงลูกเลี้ยงเต้าเจ้าของเอง แค่เฮ็ดไปแบบนี้ อย่าไปรังแกข่มเหงไผ ข้าราชการกับปุถุชนก็คัก ห่วย มันจะคูณ 100 หั่นเด้ อันคำว่าปุถุนี่ มันหนักมันหนาคือหยังนี่เด้ ถ้าเจ้าได้เฮ็ดผิด โกงกินภาษีราษฎร ตลอดทั้งใช้อำนาจ ในคำว่าราชการมาใช้นั่นนะ ในการข่มเหงเขานี่ เจ้าหนักกว่าเขาเป็น 100 เท่าหั่นเด้ ธรรมดาบ่ แม่นบ่ล่ะ เจ้าซื้อน้ำปูน้ำปลาก็เสียภาษีเจ้าเบิด ขี่รถไปทางใดก็บ่ได้ขี่ฟรีๆ เด้ ถนนนี่ จ่ายเงินตลอดเนาะ จ่ายเงินตลอดเด้ จักบ่ล่ะ ซื้อน้ำมูกน้ำมันก็จ่ายเงินตลอด คราวเดียวก็ป้ายวงกลมเบิด ทะเบียนขาดเนาะ คราวเดียวก็ย่างงอกๆ มา ขนาดบ่มีอิหยังผิดจักอันจักอย่าง มันก็ว่าผิดเด้ นั่นแหละ นี่คือเว้าเรื่องปุถุชนในการใช้ชีวิต เฮามีไฮ่มีนา เฮ็ดอยู่เฮ็ดกินก็เฮ็ดไป ปลูกผักปลูกหญ้าไป กินไป อาชีพเสริมปลูกนั่นปลูกนี่ หาปูหาปลาไปก็เฮ็ดไปนั่นละ ขัวหอยกินไป ส่อนฮวกกินไป เฮ็ดหน่อไม้ส้มไว้แต่กินยามแล้งเนาะ หาหักหน่อไม้เทิงภูพุ้น พวกไม้ฮวกไม้ฮาวเฮ็ดไป หน่อหลอกหน่อไหล่ก็ว่าไป ผู้ใดมีอาชีพอย่างอื่น สานนั่นสานนี่ สานแหขายก็เฮ็ดไป นี่พูดถึงเรื่องปุถุชนเด้ เด้อ จปท. ควรจะเป็นพื้นฐานในชีวิตแห่งสามัญชนทั้งหลาย ส่วนผู้สิเดินทางเข้าสู่อริยชนก็ฟังธรรม เขาว่าอริยชนก็อย่างหนึ่ง แปลว่าผู้ไม่เบียดเบียนในอริยะ ผู้ไม่มีศัตรู อริ แปลว่าศัตรู มียะใส่เข้าไปเอิ้นว่าญาณ รู้แล้ว รู้กฎแห่งกรรมแล้ว รู้ว่าสัตว์โลกเป็นไปตามกรรมแบบนี้ ความคิดแบบนี้เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด การกระทำเช่นนี้เบียดเบียนผู้อื่น ทั้งคนและสัตว์ได้บ่นี่ ให้เสียชีวิตและทรัพย์สิน นี่คือการกระทำ คือกรรม กรรมตัวนี้จะส่งผลให้เราไปเกิดในนรกมั่ง เปรตมั่ง สัตว์เดรัจฉาน อสุรกายมั่ง การกระทำในทางคุณธรรมความดี การให้ทาน การรักษาศีล การไม่เบียดเบียนผู้อื่น ให้ไปสู่สุคติมั่ง นี่เอิ้นว่ารู้กรรม รู้ผลของกรรมตามความเป็นจริงแล้ว แต่ต้องอาศัยการฟังธรรม ฟังความจริงที่เพิ่นออกมาแสดง นี่คือแสดงความจริงเบิดนั่นแหละ ที่แสดงอยู่นี่ก็เลย ความเห็นแก่ตัว ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ แม่นบ่ล่ะ สำหรับอริยชนแล้ว เฮาเห็นโทษแห่งความเห็นแก่ตัวของเฮาเองแล้ว ไม่ทำร้ายคน ไม่ทำร้ายสัตว์ได้บัดนี้ นี่ก็เริ่มเป็นอริยะ เพราะว่ายะคือญาณนั่นเอง อริ แปลว่าศัตรู ญาณ แปลว่ารู้ธรรม รู้ตามความเป็นจริง รู้สัตว์โลกเป็นไปตามกรรมแล้วนะ เลยเอิ้นว่าอริยะ ก็เลยเกิดไปเป็นผู้ไม่เบียดเบียน เลยเป็นผู้บ่มีศัตรู ว่ารู้ธรรม รู้ความจริง พวกเฮาตอนนี้ก็เข้าสู่เส้นทางของอริยะ เฮาก็เลยบ่เบียดเบียน มีอิหยังพอซอยเหลือได้ก็ซอยกันไป คือกันนี่แหละ ตอนนี้บ้านเมืองเฮามีภัยแบบใดแบบใดก็ซอยกันไป เพราะว่าเฮาอยู่ในคำว่าประเทศเดียวกันนำนั่นแหละ มนุษยชน มนุษยธรรมนำกันนั่นแหละ มื้อนี้ก็พวกอันอิหยัง เจ๊ดาว บริษัทโกลด์สตาร์เฟส ตลอดทั้งหมู่พวกของเพิ่นเอง หลายๆ ซื่อ หลายๆ บริษัทอยู่ดอก ที่ส่งของส่งหยังมาให้ พอได้แบ่งปันกันไป ตลอดทั้งผู้อยู่ในนี้ มีภิกษุสงฆ์ ตลอดทั้งผู้ฝึกหัดปฏิบัติธรรม แม่ชีแม่ขาว ขาวแต่ชุดเนาะ อาจจะขาวแต่ชุดก็ได้ ใจอาจจะดำก็มีเนาะ นั่นแหละ แล้วก็พวกผู้ประสบภัย ประสบภัยสงคราม นี่ทหาร นี่แหละ ก็แบ่งปันไป แต่ว่าอันผู้มาก่อนหมู่ผู้แรกก็บริษัทลุง คุณลุงซีฟู้ด เป็นเงินมา 100,000 พอได้เป็นค่าน้ำมูกน้ำมันหรือซื้อของที่จำเป็น จั่งซี้เฮากะ มื้อนี้ก็มาของเจ๊ดาวมา บริษัทโกลด์สตาร์เฟส กับหมู่พวกเพิ่นนั่นแหละ ส่วนผู้มาก่อนก็คือลุงซีฟู้ด จำหน่ายอาหารทะเลทุกชนิด เอาอันอิหยังดักแด้ก็เป็นอาหารทะเลอยู่บ่ เห็นบ่ ดักแด้มันอยู่ในทะเลอยู่บ่ จักแล้วดักแด้เขาก็จำหน่ายเนาะ มีตัวใหญ่ๆ เอ้า ดักแด้นี่มันอยู่ทะเลบ่วะเนาะ แล้วก็จำหน่าย โอ้ สุดนั่น ไปเฮ็ดดักแด้เขากิน ทหาร มันกินแล้วมันแสบ มันแสบ มันคิดฮอดลูกฮอดเมียมัน มันไห้เด้ จั่งซั้นเด้ ที่จริงเขาบ่ได้เฮ็ดเพื่อเขา ขนาดเขาได้กิน แล้วก็เขาคิดถึงผู้อยู่เบื้องหลังไหม นั่นแหละ ทหารไทยเป็นจั่งซั้นแหละ บ่ได้เห็นแก่ตัวดอก เป็นตานั้นอยู่ แล้วจั่งค่อยทยอยไปเฮาบัดนี้ เริ่มมาเรื่อยๆ แล้ว กับผู้ใดสิร่วมบริจาคมา ของบริจาคบ่แม่นถึงวัตถุสมบัติทั้งหลายเหล่านั้น ว่ามันเล็กน้อย แต่ว่าจิตใจคนให้มันใหญ่กว่าเด้ เข้าใจบ่ล่ะ แต่เฮาบ่สั่งสมในการบริจาคหรือให้ทาน จากของน้อยไปหาของใหญ่ เฮาสิเอาตอนใดจั่งสิได้บริจาค จั่งสิได้ทาน จั่งสิได้ให้ จั่งสิได้แบ่งปัน แม่นบ่ จากของน้อยตั๊ว คือบอกทุกคนนั่นแหละ พวกเจ้าอยากร่วม ร่วมมาเด้อ ผู้ละบาท มันจั่งบ่เสียดายนำ หนึ่งบ่เสียดาย สองบ่ต้องไปแลกของพร้อม แม่นบ่ มาคิดถึงครั้งสมัยตะกี้เด้อ ในก่อนพุทธกาล ก่อนพุทธเจ้าสิอุบัติขึ้น หรือพุทธเจ้าอุบัติขึ้นแล้วก็ซ่าง ของที่เขาเจ้าให้ทาน บางทีก็ข้าวจี่แป้งฮำแหม ฮำเขาตำข้าวนี่แหม ตะกี้คนที่เป็นทาส คนที่บ่มีอิหยังกินในครอบครัวเด้อ ค่าจ้างในการมาทำงานของเขา ข้าวแค่ทัพพีเดียวหนึ่งเลย บัดนี้ก็นั่งไปฝัด บัดนี้ก็เอากระด้งไปฝัดข้าว เอาฮำมัน อยากบ่ล่ะ เป็นข้าวปลาย เป็นฮำนี่ เอามาเกือกกิ้งเอาเด้บัดนี้ จั่งเอาไปจี่แหม ว่าสมัยนางวิสาขาหรือนางมัลลิกา มันคนทุกข์คนยากมาก่อนเด้ล่ะ เขาก็ให้ทานพวกนี้เด้ ข้าวจี่ จักว่าล่ะ ชุบฮำ แล้วก็ไปจี่ มันเลยได้เป็นสองอัน อันหนึ่งไว้กินตอนเช้า อันหนึ่งไว้กินตอนนอน ตอนเย็น จั่งซี้ พอดี นางมัลลิกาสมัยตะกี้ก็ดี ใส่บาตรพระพุทธเจ้า เบิ่งพุทธเจ้าฉันให้บ่น้อ อาหารเฮาเป็นของต่ำ เป็นของหยาบ เป็นของบ่ประณีต เป็นของเลว สำหรับทาสอย่างเฮา ตั้งแต่แตะออกจากมือเฮานี่ก็เป็นกาลกิณีคักแล้ว คิดในใจเห็นมัน พุทธเจ้าฮู้ พุทธเจ้าก็ฮู้ เพิ่นก็นั่งฉันให้เบิ่งต่อหน้าต่อตานี่เด้ เบิ่งแล้วเกิดความปลื้มปีติขึ้นมาจนตาย ในสมัยนั้น ของพระพุทธเจ้าองค์หนึ่งนั่นล่ะ ลืมชื่อเพิ่นแล้ว ตายแล้วพุ้น ไปอยู่ดุสิตพุ้นเด้ มันธรรมดาเด้ สวรรค์ชั้นสี่พุ้นน่ะ จักบ่ล่ะ จะทำประโยชน์แก่บุคคลผู้มีประโยชน์ ต่อสัตว์โลกทั้งสามพร้อมเด้ พระพุทธเจ้านี่ เห็นบ่ล่ะ เราจะทำอันยิ่งใหญ่ ตายในชาตินั้น พุทธเจ้าองค์นั้นน่ะ ไปเกิดอยู่ดุสิตเด้ นะ บัดนี้นางวิสาขาหมู่นี่ เป็นคนทุกข์คนยากมาเบิดนั่นแหละ เขาเจ้าก็คอยฝึกหัดทานมาเรื่อย ทานมาเรื่อย เกิดมาชาติใหม่ เอานางมาริกาเกิดมา เอาบ่ นางวิสาขา เนื้อนางมีความคล้ายๆ กันนั่นแหละ เกิดมาชาติใหม่ หรือนางอุตราหมู่นี่ เกิดมาชาติใหม่ พวกนี้มีประวัติคล้ายๆ กันเด้ เกิดเป็นลูกทาส เกิดมาชาติใหม่รวยเด้บาดนี้ เมื่อรวยแล้วก็มาอยู่กับพระพุทธเจ้าปทุมุตระหมู่นี่แหละ หรือพระอโนมทัสสีนี่ เขาเจ้ารวมๆ กันมาเรื่อยๆ อยู่ เวลาให้ทานกับพระพุทธเจ้าเขาตลอดทั้งภิกษุสาวก อันนี้ก็อร่อยนะเจ้าค่ะ อันนี้ก็ดีนะ ผ้าเช็ดมือเช็ดตีนจั่งซี้แหม อันนี้ลองสักหน่อยนะเจ้าค่ะ อันนี้นะ อันนี้นะ นี่แหม เขาเจ้าบ่พอในการให้ทาน เขาเจ้าเลยรวยมาตลอดนะ จั่งซั้นแล้ว เลยบอกพวกเฮานั่นน่ะ พวกเจ้าบ่ อย่าไปอายดอก พวกเจ้ามีหัวใจที่ยิ่งใหญ่ ผู้ละบาท ผู้ละบาท แม่นบ่ซั้น หัดทานให้ทีละบาท ทีละบาทเรื่อย ก็ 2 บาท 3 บาทเรื่อย บุญกุศลอันนั้นส่งเสริมตัวเอง หนึ่ง เฮาบ่ขอ สอง เฮาอุทิศบุญ แม่นบ่ สละนอก คือวัตถุสิ่งของ อาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย เงินก็เข้าไปอยู่ในเขตของปัจจัยสี่นี่แหละ ตลอดทั้งเครื่องอำนวยความสะดวกสบาย จักบ่ล่ะ เฮาบ่ขอ แล้วเฮาก็อุทิศ ทานในหมายถึงอุทิศผลทานบุญกุศลกรรมดีให้แก่สรรพสัตว์ทั้งหลาย ถือว่าเริ่มต้นแรกมารดาบิดานี่ ญาติสายโลหิต ปู่ย่าตายาย ลุงป้าน้าอา ตลอดทั้งเจ้ากรรมนายเวร เมื่อเขาได้รับส่วนบุญส่วนกุศลนี่ มันก็สะท้อนขึ้นมาหาเฮาเองนั่นแหละ เพราะเฮาเฮ็ดเอง นี่ ทานนอกคือให้คนนี่ ใส่บาตรพระก็ซ่าง หรือช่วยเหลือบุคคลผู้อื่นก็ช่าง นี่ทานนอก ตาเห็นๆ ทานในก็บ่หวังผลสิ่งใดตอบแทน แต่ว่าอุทิศบุญ เข้าใจบ่ล่ะ มันก็ค่อยร่ำรวยมาเองดอก เพราะคนบ่เคยให้ทานมันสิเอาหยังมารวย เศรษฐีเดี๋ยวนี้อาจสิลืมตนก็ได้ แม่นบ่ล่ะ กินของเก่า กินขี้ กินมูลเก่า เหมือนตอนนั้นใช่เศรษฐีอันปู่ของนางวิสาขา ถ้าอันแม่นางวิสาขาบ่สอนบ่เทศน์เอานี่ บ่พยายามมีความอดทนดึงเอานี่ ลงนรกพุ้นเด้นั่นน่ะ จักบ่ล่ะ เป็นคนขี้ตระหนี่ถี่เหนียว บาดให้ทานพุ้น ก็ไปให้ทานพวกนิครน เดียรถีย์ พวกป๋าโตบำเพ็ญเพียรอีหยังแนวนั้นนะ จักก็ล่ะ นั่นแล้ว ลาวก็มีปัญญาของลาว ลาวก็ดึงทั้งผัว ดึงเอาทั้งปู่นั่นแหละ มากลับกลายให้เป็นสัมมาทิฏฐิ ให้มาเห็นธรรม ให้มาเห็นความเป็นจริง จึงเอาตัวเองพ้นออกจากการเวียนว่ายตายเกิดได้นะ นั่นแหละ แต่เฮาบ่รู้จักฝึกหัดให้ทานไปทีละหน่อย เฮาสิเอาอยู่ไสมาหลายๆ มาทาน เพราะว่าเจ้าของบ่ทาน มันก็เลยทุกข์ซะก่อนทีแรกเนาะ นั่นแหละ ทานข้าวจี่ก็ได้เป็นเมียพระราชาพุ้นเด้ล่ะ ลาวเป็นเด็กน้อยหนึ่งเด้แต่ทีแรก แต่สิเว้าเรื่องนางมาริกา ตอนเป็นเด็กน้อยก็ดี 6-7 ขวบ ประมาณนี้แหละ จั่งซั้นแหล้ว แล้วก็ให้ทานมาเรื่อย มาเรื่อยนั่นแหละ แล้วก็ได้ฟังธรรมพระพุทธเจ้านำนั่นแหละ สุดท้ายแล้วพระเจ้าปเสนก็มาเอาไปเป็นเมีย เนี่ยก็เป็นมเหสีพุ้นเด้ล่ะ เป็นผู้เลิศทางปัญญาพร้อม ทางฆราวาส นางอุตรามื้อนี้ โอ้ ประวัตินางอุตรานี่ธรรมดาบ่ เป็นหยังเขา นางสิริมานั่น เอาอันน้ำฮ้อน น้ำเนยใสฮ้อนๆ สาดหัวลาดหน้าลาว ลาวคือบ่ฮ้อน จักว่าล่ะ พู้นแต่สมัยใดแล้วล่ะ แล้วก็รวยมาแต่เก่าของลาวดอก นี่ลัดเอา บ่ทันได้เอาต้นทุกข์ เอาต้นรวย เวลาอันพระไป เพิ่นนิมนต์พระไปฉันในวังในบ้านเพิ่นเองนั่นน่ะ อาหารของอยู่ของกินจุ๊บจุ๊บจิ๊บจิ๊บ แล้วอันนี้ก็อร่อยนะเจ้าค่ะ อันนี้อีกหน่อยนะเจ้าค่ะ เอาชิมนิดหน่อยนะเจ้าค่ะ ผ้าอันนี้ก็ผ้าเช็ดมือ อันนี้ผ้าเช็ดตีน บัดนี้ก็มีทั้งน้ำร้อนทั้งน้ำเย็นเด้ เอาให้ ซั่นแล้ว ทั้งน้ำร้อนทั้งน้ำเย็น แล้วก็เพิ่นก็ให้คนใช้ของเพิ่นตักน้ำไปให้ภิกษุอาบ น้ำนี่ให้พอดี อย่าให้ร้อนจนเกินไป และอย่าให้เย็นจนเกินไป นี่แล้ว แต่เพิ่นก็อุทิศว่าผลทานบุญกุศลกรรมดีนี่จนถึงแด่สรรพสัตว์คือกัน แต่ว่าคำว่าร้อนอบอ้าว อย่าให้มีแก่หมู่เราภิกษุทั้งหลายเหล่านี้ด้วยเถิด นี่เห็นบ่ ลาวแถมอยู่เรื่อยเด้ คำว่าร้อน คำว่าอบอ้าว คำว่าไม่สบายทั้งกายทั้งหลาย อย่าจงมีแก่ภิกษุเลย นี่ เอาแล้ว ตลอดทั้งพระพุทธเจ้านั่นแหละ นะ แล้วผลอันนี้ก็ยังตามมา แล้วลาวก็แผ่เมตตาตลอดเด้ ตอนที่นางสิริมาเอาน้ำเนยใสนั่นนะ หาดหดหน้าลาว ลาวก็นึกคำแผ่เมตตา หากข้าพเจ้าโกรธหญิงคนนี้แม้เพียงนิดเดียวหนึ่ง ขอให้น้ำนี้จงทำลายหน้าข้าพเจ้าได้เลยนะ หากข้าพเจ้าไม่โกรธนี่ เห็นบ่ ลาวแผ่เมตตา แล้วก็นึกถึงผลทานนั่นนี่ของลาวมานำนั่นแหละ ลาวอุทิศบุญพร้อมมันนะ เอิ้นว่าแผ่เมตตา คือลาวให้อภัยนะ ให้อภัยนางสิริมา แล้วเขาก็เอาน้ำร้อนๆ ตักสาดหน้าลาวที่สองขันพุ้น สองกระโปพุ้นละ รู้จักกระโปบ่น้อ แต่กี้มันเป็นกระบวย คนรวยแต่กี้เขาเอาไม้มากลึง กลึงเฮ็ด เห็นบ่ เอาไม้มากลึงเฮ็ดแบบกระบวยตักน้ำตักข้าวนั่นนะ ก็ขันในห้องน้ำคนแต่กี้ที่มันยาวๆ มา แต่ว่านี่เขาเฮ็ดเป็นกระบวย รู้จักบ่ล่ะ สำหรับตักของร้อน นั่นแหละ แล้วก็อธิษฐานจิตในลาวก็สาดใส่ลาว ลาวก็เย็นเฉย เห็นบ่ พุ้นละ จากอานิสงส์ต่างๆ มา จนว่าเท่าซุมื้อนี้แหละ บัดนี้พวกข้าทาสบริวารคนใช้โมโหติ รุมทำร้ายนางสิริมาติ แล้วก็แล่นเข้าไปกอดหุ้มเขาไว้เด้ อย่าทำร้ายนาง เขามีบุญคุณกับข้าพเจ้าว่ะ เอ้ย กูเบิ่งเด้ กูตบปากมันก็คัก โอ้ มันงาม บ่ตบดอก เนาะ ตาสิน นั่นแหละ ฝึกหัดให้ทานแต่เล็กแต่น้อย บางคนได้เศษทองแค่ปีกลิ้น รู้จักหินบ่พูดแล้วเนาะ พวกอันคนในเมือง พวกบ้านนอกมันบ่จักหยังดอก เท่ากับปีกลิ้น เขาเอาบุญ เขาถวายกฐินกัน เพิ่นนี่มีทองน้อยหน่อย อยากอายเขาบ่กล้าไปเฮ็ดนำเขา เลยเอาไปซ่อนไว้ใต้ฐาน ฐานหมายถึงส้วม ส้วมพระพุทธเจ้า แต่ก็อุทิศผลทานบุญกุศลกรรมดี ตายจากสันนั้นพุ้น ดาวดึงส์พุ้นเด้ล่ะ ธรรมดาบ่ เนี่ย เป็นคนทุกข์คนยากนำ หรือแม้กระทั่งพระสีวลีก็บ่เห็นว่าลาวสิทานนะ ทานฮังมิมซ้ำ บ่แม่นของเจ้าของซ้ำ ไปหามาแต่ในป่าเนาะ ทานฮังมิมเด้ พระสีวลีก็ นั่นแหละ ตามธรรมดาแล้ว ฮังมิมบักเป็น 10 10 ฮังมันเด้ เขาจังสิให้หนึ่งกหาปณะ อันนี้ดุมๆ มาถามเพียงฮังมิมฮังเดียว ฮังเผิ้งฮังเดียวนะ ให้หนึ่งกหาปณะแหม เห็นบ่ล่ะ ก็เลยสงสัย เอ๊ะ มันต้องมีเหตุการณ์แม้กัน ให้ยับขึ้นเป็นแปดมั่ง เป็น 100 มั่ง เอาไปว่าให้เป็นพัน บ่แม่นสมัยพระพุทธเจ้าองค์นี้เด้ อาจจะว่านี่ พระสีวลีนั่นน่ะ พู้นพระพุทธเจ้าอัญญาโกณฑัญญะพุทธเจ้าพุ้นเด้ พระโกณฑัญญะพุทธเจ้าพุ้นน่ะ แต่สมัยพุ้นเด้นั่นน่ะ ไล่เบิ่งดิ รวยมาเลยตั๊ว นั่นแหละ ประมาณนั้นแหละ ถ้าสิจื่อซื่อบ่ เพิ่นบ่ จื่อซื่อเพิ่นได้หรือบ่ได้ ผิดหรือบ่ผิดก็ว่าไปนั่นแหละ ก็เลยว่าพุทธเจ้าองค์นั้นซะไปซั้น จั่งบ่ผิด พระเจ้าองค์หนึ่ง หรือพระเจ้าองค์นั้น นั่นแหล้ว ซื้อ 1,000 ก็บ่ขายบัดนี้ มาเบิ่งแล้ว โอ้ เรียกว่า กษัตริย์ผู้ทรงธรรม กษัตริย์ผู้มีศรัทธาในพุทธศาสนา ทำทานแข่งกันกับชาวบ้านชาวเมือง ในยุคนั้น กษัตริย์แพ้เด้ เพราะว่ากษัตริย์บ่มีฮังเผิ้ง จริงๆ เขาหาได้บ่ หาได้ แต่ว่าฮังเผิ้งนั่นบริสุทธิ์ ไม่มีลูกน้อย ไม่มีลูกอ่อน รู้จักบ่ล่ะ บ่มีลูกอ่อน บ่มีแม่ มีแต่น้ำเผิ้งล้วนๆ มีแต่น้ำเผิ้งน้ำมิมล้วนๆ เลย นั่นแหละ ชนะเพราะว่าฮังมิมบั้งเดียวนั่นแหละ สมัยนั้น แล้วก็เลยพุทธเจ้าฮู้ว่าคนนี้เป็นคนทุกข์ จักว่าล่ะ มันเลยอธิษฐานจิต ฮังเผิ้ง พุทธเจ้าหยิบมานิดหน่อย แต่ว่ามันเต็มบาตรพระสงฆ์อีกเป็นจำนวนแสนไหม แล้วก็ปลื้มใจขึ้นอย่างใหญ่บ่ แล้วผลอานิสงส์ก็ได้ชาตินั้นเลยเด้ แล้วก็แบ่งส่วนบุญให้กษัตริย์ จักว่าล่ะ กษัตริย์แผ่บุญเด้ แบ่งส่วนบุญให้กษัตริย์ เลยตั้งให้เป็นเศรษฐี กษัตริย์นั่นก็เลยแบ่งสมบัติให้ 16 ตำบล ได้เป็นเศรษฐีมาแต่พุ้นเลย เลยยาวมาเท่าเดี๋ยวนี้แหละ จนเท่าเป็นพระสีวลีนี่แหละ ขนาดนั้นแหละ จึงบอกว่าผู้ใดทานของมานั่นน่ะ อย่าเข้าใจว่าของเจ้าของนั่นน่ะ มันน้อย มันบ่มีค่า มีเด้อ แต่สิเทียบอีกอย่างหนึ่งนะ ขี้แข้วเฮา เวลาเฮากินข้าวแล้ว รู้จักบ่นี่ ซี้นไปติดอยู่ในแข้วนี่ แกะออก ถิ่มลงไปให้มดดูหั่น อิ่มเบิดครอบครัว เห็นบ่ล่ะ จั่งซั้นเลยเว้ย ก็แบบนั้นแหละ แต่คิดว่ามันน้อย ของทุกอย่างมันมีผลที่ใจเฮา มีผลอยู่ แต่เฮาทำใจใหญ่ซะอย่าง เฮาตัดความอาลัยจากทาน เฮาตัด คือเฮาให้ทานแล้ว เฮาบ่ขอ บ่หวังผลในทาน บ่มีจิต บ่มีความคิดเสียดาย บ่มีความคิดว่าทานนี่ ของนี่ เอาไปแลกทรัพย์สมบัติอันอื่นนี่ มันก็ใหญ่เอง ใหญ่เอง นั่นแหละ จึงบอกว่าให้หัดให้ทุกคนทานทีละบาท 2 บาท หรือมีวัตถุอันใดที่เจ้าของมีนั่นแหละ ให้มาโลด ทานมาโลดนะ มันยิ่งใหญ่ที่ความผู้ให้อยู่เด้ จักบ่ล่ะ แต่ก็อย่าไปหวัง อย่าไปขอ อย่าไปแลกอิหยังเถาะ มันบ่ได้ดวงตาเห็นธรรม มันบ่เห็นความจริงเอง คำว่าดวงตาเห็นธรรมคือเข้าใจชีวิตตามความเป็นจริง และเห็นความจริงเด้ บ่แม่นบัวบะแบบจินตนาการเอาเด้ จักว่าล่ะ นี่คือฟังเทศน์อยู่นี่มันเข้าใจชีวิตคนเฮา ภาษาเกิดมาหากินซ้ำตายหนึ่งดอกเว้ย ดวงตาเห็นธรรมที่วืบเข้าในความรู้สึกเลยเด้ โอ้ย มันแม่นความเพิ่นเบิดนะ ตั้งแต่กี้ชีวิตกูนี่ ย้านแต่บ่ได้บ่ดี บ่มีบ่รวยบ่นั่นนี่ ลักกูก็ลักของเขา ฆ่ากูก็ฆ่า เฮ็ดหยังกูก็เฮ็ดไปทั่วไปที มันสำนึกผิดได้ มันก็เปลี่ยนใจใหม่ตัวบัดนี้ นั่นละเอิ้นว่าดวงตาเห็นธรรม เห็นตามความเป็นจริงแล้ว ว่าเจ้าของน่ะ แต่กี้ไปลักเขามาก็เป็นทุกข์ กินก็บ่แซ่บดอก กินแล้วก็คิดก็คา เรียกว่าล่ะ นั่นแล้ว เปลี่ยนความเห็นใหม่ตัวบัดนี้ หรือเพิ่นว่าสิ่งศักดิ์สิทธิ์บ่มีดอก ที่มาดลบันดาลนั่นนี่ มีแต่ของเฮ็ดเอง มันก็วืบเข้าไปเลยก็มี ก็เอิ้นว่าดวงตาเห็นธรรม เห็นความจริง เห็นชีวิตของเองตามความเป็นจริง การทำร้ายผู้อื่นก็คือการทำลายตัวเอง การไปลักของผู้อื่นก็คือการทำลายสิ่งที่ตัวเองมีอยู่ เห็นบ่ล่ะ ซั่นแหละ การเบียดเบียนผู้อื่นให้เสียชีวิตด้วยทรัพย์สิน ก็คือการทำลายตัวเองดีๆ นี่แหละ นี่จั่งซี้ก็เอิ้นว่าดวงตาเห็นธรรม มันเข้าใจแล้ว กูบ่เฮ็ดตั๊ว เห็นบ่ล่ะ กูบ่เฮ็ดดอกบาดนี่ กูฮู้จักแล้วตั๊ว ถือเอาเฉพาะความจริง รู้สัตว์โลกเป็นไปตามกรรม เชื่อเรื่องกรรม เชื่อเรื่องผลของกรรม คือการกระทำของตนเองเด้ บ่แม่นกรรมที่ผู้อื่นดลบันดาลเด้ มีผู้ใดดลบันดาลเด้ นั่นแหละ นี่เอิ้นว่าดวงตาเห็นธรรม บ่แม่นบรรลุอันนั้นอันนี้ดอก นี่แหละก็เริ่มฝึกหัดตัวเอง ในการปล่อยในการวางจ้ะ นั่นแหละ คือจั่งอันนี่ก็ คือจั่งเฮาเฮ็ดผ้าป่านี่ ผ้าป่าโบราณ เฮ็ดแบบสมัยพุทธกาลน่ะ ผู้ใดอยากทานหยังทานผ้า สมัยตะกี้บ่ทันได้มีเจ้าภาพดอก ผู้ใดสิทานหยัง ก็เอาไปไว้ในป่า ไปสังเกตพระองค์นั้น เดินทางผ่านนั่นผ่านนั่น บางทีก็ไปถิ่มไปกองขยะ ยักเยือก บางทีก็ไปพาดไปนำต้นไม้ ขอนไม้ ถิ่มไว้ตรงทางเพิ่นผ่าน เพิ่นทังสิอธิษฐานเอาดอกนะ บังสุกุลเอาดอก ต่อมาก็นางวิสาขาตั๊ว มาเป็นเจ้าภาพ เข้าใจบ่ล่ะ ถวายผ้าอาบน้ำฝนก่อนหมู่ ส่วนถวายผ้าไตรนั่นเป็นแม่ใหญ่ หยังล่ะ แม่เลี้ยงหั่นนะ หยังน้อ ภิกษุณีองค์แรกหั่นนะ ฮะ บ่แม่นนะ บ่แม่นนางติสสานะ บัดนี้คิดบ่ออกเว้ย เนาะ ประชาบดี ประชาบดีโคตมี นั่นแหละ ถวายผ้าไตร นี่ก็ก่อนหมู่ บัดนี้สำหรับพวกเฮาเองน่ะ บ่ต้องไปรอให้ผู้ใดมาเป็นประธาน บ่ต้องไปรอผู้ใดผู้หนึ่งมาเป็นเจ้าภาพแทน บ่ต้องไปสนใจว่ามีกรรมการหรือบ่กรรมการ สำหรับคนที่ถวายผ้าป่านี่ จงเป็นประธานตัวเอง เฮาต้องเป็นผู้นำตัวเองเด้ นั่นแหละ ผ้าป่าเนี่ยมันบ่แม่นว่าสิเป็นผ้าไตรเด้ อันใดอันหนึ่ง ผ้าอาบน้ำฝนก็ได้ ผ้าขนหนูก็ได้ เสื้อผ้าก็ได้ รู้จักบ่ ผ้าเช็ดหน้าอันหนึ่งก็ได้ ผ้าขาวม้า ผ้าขาว เป็นอันเดียวก็ได้ เนี่ย นั่นแหละ หัดเป็นผู้นำตนเอง มาก็ไปวางไปตามป่านั่นแหละ เขาเจ้าคงสิพาวางดอก สำหรับผู้มาใหม่ ผู้บ่ฮู้จักก็ดี ผู้ฮู้จักอยู่แล้วก็ฮู้จักแล้วล่ะ ว่าวางแบบใดแบบใด เฮ็ดไปแบบใด อธิษฐาน หรือว่าเรียกว่าอุทิศบุญแบบใดนะ เดี๋ยวสิพาอุทิศอีกเทื่อหนึ่งดอก เอาในใจเจ้าของซะก่อนเทื่อหนึ่ง ที่สองเพิ่นถึงสิพาว่าดอก มื้อนี้นะ ก็เลยว่าเฮาเป็นผู้นำตนเองโลด บ่ต้องไปรอ บ่ต้องไปหาประธานดอก แต่เก่าสิเฮ็ดผ้าป่านี่แล่นให้ผู้นั้นเป็นประธานให้แหน่เด้อ 10,000 ว่าเด้ รองประธานเด้ 5,000 ว่าเด้ คณะกรรมการเด้ ผู้ละ 500 หรือ 1,000 ว่าเด้เนาะ เอาผู้เดียวเลย กูมีบาทเดียวกับผ้าผืนหนึ่ง มาเลย จักบ่ล่ะ พุ้นวางไปตามป่าตามเขา เขาสิพาวางดอก บาทหนึ่งก็ไปใส่กองข้าวไว้ กองนั้นมีแต่ข้าวอย่างเดียวเด้ บ่ออกเด้ เนาะ ใส่กองข้าวไว้ บาทหนึ่ง 2 บาท แล้วแต่สิเฮ็ด ล้านก็เอา จั่งซั้นแหละ แต่เป็นอยากให้ทุกคนเป็นผู้นำเจ้าของเอง เป็นประธานแก่ตนเอง เข้าใจบ่ล่ะ เฮาต้องเป็นผู้นำตนเอง นั่นแหละ มาเฮ็ดโลด บ่แม่นว่าไปเป็นบ้าแต่นำอัน Happy New Year New Year อิหยังหามึงอยู่หั่น แม่นบ่ซั้น บ่แม่นไปฉลองกินเหล้าเมายา ดีบ่ดีมันตายมื้อนั้นซ้ำก็มี เมาเหล้าเมายาเข้าแล้วเนาะ ดึงตัวเองออกจากความอบายมุขอบายภูมินี่ล่ะเว้ย ฉลองว่าเฒ่าไปอีกปีหนึ่งติ เป็นบ้าหยังกับวันเดือนปีเกิดอันนั้นเนาะ นั่นแหล้ว อายุหลายแล้วดีใจบ่ รู้จักมาทำบุญ ดึงตัวเองออกจากความมัวเมาเก่าๆ นั่นแหละเว้ย ปีใหม่เปิดเพลงเต้น กินเหล้า จูดบึ้มๆ บั้มๆ โอ้ย เดี๋ยวจั่งซั้นแหละ เสียเงินโดยใช่เหตุเนาะ เอาไปหาซื้อขนมให้เด็กน้อยกิน บ่แซ่บว่าบ่ เข้าวัดฟังธรรมนี่แหละเว้ย นะ ดึงออกจากการกินเหล้าเมายาเด้นั่นน่ะ ดึงคนออกเบิ่งดู ผู้ใดสิฝืน ผู้ใดสิฝืน ผู้ใดสิบืนความเคยชินของเจ้าของได้บ่ จากเคยกินเหล้ากับหมู่กับพวกนี่ เอา ไปทำบุญดีกว่าเว้ย ปลอดภัยกว่าเนี่ย เอา ในมื้อนั้นกูมานอนแม่งอยู่วัดนี่ จักมื้อจักคืน สิบ่ดีกว่าบ่เนาะ ซั่นแหละ นั่นแหละเนาะ ผู้ใดมีผ้า ผ้าหยังกะซ่างก็วางไปเถอะ ผ้าขาว ผ้าเขียว ผ้าแดง ได้เบิดนั่นแหละ บ่เกี่ยวกัน ว่าแต่เป็นผ้า ส่วนบริวารอย่างอื่นสิเป็นหยังก็แล้วแต่ก็มาวางในหน้าวัดเนี่ย ในหน้าศาลาเนี่ย ในนี่แหละ จั่งซั้นแหละ ผู้ใดอยากทานเงินทานหยังก็พุ้นไปใส่กองข้าวไว้ อยู่นี่บ่มีตู้บริจาคเลย มีกองเดียว กองข้าว บ่ออก ฝังดินไว้ จักว่านี่เอิ้นกองข้าว ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า และทิ้งลงน้ำ การแบ่งทรัพย์เป็นสี่ส่วน ที่จริงภาษาบาลีเพิ่นว่าจั่งซี้ดอก แต่บอกภาษาเฮามันเข้าใจง่ายเนาะ ฝังดินไว้ ก็หมายถึงว่า ถ้าเกิดว่าเฮาคนที่หาทรัพย์สมบัติอันใดก็ซ่างมาได้แล้ว ฝังดินไว้ก็คือการทำบุญทำทานนี่เอง ใช้หนี้เก่าก็คือบำรุงเลี้ยงมารดาบิดา เลี้ยงงูเห่าก็คือเลี้ยงเมีย ถ้าเมียเลี้ยงผัว เลี้ยงจงอาง มันหลายพอๆ กันเด้เนาะ งูเห่ามันจักฉอดๆ ดุ งูจงอางบ่ค่อยฉอดเด้ จะวื้อขึ้นแล้วกัดบักใหญ่โลดเนาะ ซั่นแหล้ว ก็งูพิษเหมือนกันเบิดนั่นแหละ ไผก็เลย บ่ได้ว่าแต่ผู้หญิง ผู้ชายหังหลายกว่าอีกเนาะ หังเห็นแก่ตัวกว่าผู้หญิงอีก แม่นบ่ซั่น บาดเจ้าของมีเมียน้อยสองคนสามคนบ่เป็นหยัง พวกผู้ชายเนาะ มีเหตุผลหลายอย่าง บาดผู้หญิงมีผัวน้อยจักสามนี่ก็ มันบ่ยอมเด้ มันฆ่าเด้ เนาะ แม่นบ่ซั่น ตาจุ้ย ผู้ใดว่าอันนั้นก็ลองให้เมียเอาผัวหลายๆ คนเบิ่งดู เนาะ จั่งซั่นแหละ นี่เว้าเรื่องความเห็นแก่ตัวของพวกผู้ชายเด้อ มันสิเอาเท่าใดคนก็เอาโลด กูก็เอาคือกัน เนาะ แต่สิน เฮ็ดได้บ่เจ้า เฮ็ดบ่ได้ดอกเจ้านั่น มันมีสมอง เอาแม่งจักแสนคนล้านคนพุ้นเนาะ เบิ่งดูสิเอาไปส่ำใด เอาไปตายนี่แหละ ไผก็เลย นั่นแหละ คนที่หาเงินทรัพย์สมบัติที่มีได้แล้ว บ่แม่นแต่ว่าเงินดอก อิหยังก็แล้วแต่ที่มันเป็นประโยชน์นะ ฝังดินไว้ คือทำบุญทำทาน เอาไว้เมื่อภายภาคหน้า ถ้าเกิดว่าเจ้าของบ่ถึงพระนิพพาน มันก็สิได้มาใช้ของเก่านั่นแหละ เลื่อนมูลมรดกกรรม คือการกระทำแห่งตนเอง ไปในทางที่ดี ใช้หนี้เก่า เลี้ยงมารดาบิดา เพิ่นเลี้ยงเฮามาแล้ว ตอบบุญแทนคุณเพิ่น โดยวัตถุสมบัติของภายนอก อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย และความอำนวยสะดวกสบายหลายอย่าง ก็เฮ็ดให้เพิ่น เฮ็ดตามเต็มที่ที่เฮามีนั่นแหละ เลี้ยงงูเห่า คือเลี้ยงครอบครัวเจ้าของเองแหละ ตามธรรมดาแล้ว ถ้าสิเว้าตามพระพุทธเจ้าเนาะ เพิ่นมอบความเป็นใหญ่ให้กับผู้หญิงผู้เป็นเมียเด้ แม่นบ่ล่ะ แต่กี้คนซื่อเนาะ ก็เว้าไปตามซื่อเลยเว้ย คนซื่อมันหลายกว่าเด้ คนซื่อสัตย์นั่น หาทรัพย์สมบัติมาเท่าใดแล้วก็ให้เมียนั่นแหละเป็นผู้เก็บ ซุมื้อนี้มันบ่ซื่อเด้ กูเก็บเอง จักว่าล่ะ แต่ตัดสินใครอยู่ดอก แล้วมันซื่ออยู่ฮิปโปนั่นเนาะ ตัดสินนั่นดอกก็บ่ซื่อดอก นั่นล่ะ เอิ้นว่าเลี้ยงงูเห่า ถ้าบ่ให้มันก็จ่ม แม่นบ่ล่ะ แต่ว่าเจ้าของเองบอกผู้ชายเป็นงูจงอางเด้อ เฮาบ่ได้ว่าตั้งแต่ผู้หญิงเป็นงูเห่าเด้ บักจงอางใหญ่เลยเด้นั่นน่ะ อาศัยว่ามึงใหญ่กว่า มึงกัด มันฆ่าตายได้เลยเด้เนาะ จั่งซั้นแหล้ว ทิ้งลงน้ำก็หมายถึงว่าซื้อกินมั่ง อย่าอดเกินไป เหมือนเศรษฐีขี้ถี่หลาย อันนี้แหละ จปท. ธรรมะพื้นฐานของแต่ละชีวิต ถ้าอยากอยู่สุขสบาย หาเลี้ยงรูปร่างกายไปซ้ำตายนะ บ่ทันได้ถึงขั้นอริยะ ก็ต้องเป็นไปแบบนี้แหละ ถ้าผู้ใดเห็นโทษแห่งความเกิดแล้ว เข้าใจ เชื่อมั่นในตนเอง เชื่อมั่นความจริงในธรรมที่เพิ่นแสดงมาแล้ว ฝึกหัดดัดตนเอง ข่มตนเองให้มันได้ ชนะความเคยชินตนเอง เอิ้นว่าชนะใจตนเอง ชนะคนทั้งโลกมันไม่เท่าไหร่เด้ แต่ว่าชนะที่ยิ่งใหญ่คือการชนะใจตัวเอง ในความเคยชิน ในความเห็นแก่ตัวนั่นเอง คนเกิดมาที่บ่เห็นแก่ตัวบ่มีหรอก ถ้าหมดความเห็นแก่ตัวแล้วก็บ่เกิดเท่านั้นแหละ แม่นบ่ล่ะ นั่นล่ะ แต่จะพูดถึง คนที่เห็นตามความเป็นจริงได้แล้ว สัตว์โลกเป็นไปตามกรรม กระทำสิ่งอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป เห็นตามความจริงแล้วว่าไม่มีสิ่งศักดิ์สิทธิ์ใดๆ ในโลก หรือนอกโลก จะดลบันดาลให้ผู้ใดสุขได้ทุกข์อันได้ ตนแลเป็นที่พึ่งของตนเท่านั้น สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นแล้วเป็นธรรมดา มีความเสื่อมสลายแตกดับเป็นธรรมดา คนเกิดคนตาย สัตว์เกิดสัตว์ตาย ต้นไม้เกิดต้นไม้ตาย เกิดมานี่ มีแต่ทุกข์เท่านั้น มีแต่ทุกข์กับทุกข์เท่านั้น หาสุขไม่ได้ เข้าใจแล้ว ฮู้ตามความเป็นจริงแล้ว คนเฮาทั้งหลายก็ติดอยู่ในหยัง รูป เวทนา สัญญา สังขาร วิญญาณ ประกอบไปด้วยราคะ ความยินดีพอใจ สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความยินดี ความหลงใหลในรูป ในรส ในกลิ่น ในเสียงนี่เอง เห็นแล้ว กูต้องชนะใจตรงนี้ให้ได้ ราคะเป็นเหตุให้เกิดโทสะ โทสะเป็นเหตุให้เกิดโมหะ โมหะเป็นเหตุให้เกิดราคะ นี่หมุนกันไปหมุนกันมา ในสามอย่างเนี่ย ปริวรรตสาม หมุนเวียนกันไป ราคะ โทสะ โมหะ ราคะ โทสะ โมหะ รวมแล้วเป็นก้อนเดียวกัน อยากว่าล่ะ ถ้าออกจากอันใดอันหนึ่งได้ มันก็ออกได้เบิดนั่นแหละ แล้วมีอาการปริวรรต 12 อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหาคือความอยาก ตัณหาเป็นปัจจัยเกิดอุปาทานคือความยึด อุปาทานเป็นปัจจัยมันเกิดภพคือความรู้สึกพอใจมากและไม่พอใจ ภพเป็นปัจจัยให้มันเกิดชาติ ชาติเป็นปัจจัยมันเกิดชรามรณะ โสกปริเทวทุกข์ นี่เห็นบ่นี่ ถ้าขึ้นมาเกิดแล้วมีแต่โสกปริเทวทุกข์ ทุกข์อย่างรุนแรง คำว่าเทวทุกข์ จักบ่ ทุกข์คูณสอง ทเวหรือเทวะนี่ ทเวนี่ แปลว่าสอง มีแต่ทุกข์กับทุกข์เท่านั้น หรือว่าทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป ทุกข์เท่านั้นที่เกิดขึ้น บ่มีสุขเด้ สุขนั่นพวกเฮาหลงนั่นแหละ หลง โมหะคุมจิต หลง นั่นแหละ แต่เฮาฮู้ตามความเป็นจริงอันนี้แล้วนี่ ราคะ โทสะ โมหะนี่หมุนรอบหมุนเวียน มีอาการโดยเพราะความบ่ฮู้ เข้าใจปฏิจจสมุปบาท เข้าใจความคิดของเจ้าของเริ่มต้นจากไส แต่ว่านะ แต่ฮู้แนวนี้แล้วบัดนี้ จึงบอกคืออีกอย่างหนึ่ง แต่ละคนใหญ่แล้ว เรียนลัดเอา บ่หาแต่ไปฮู้อิหยังได้มากมายทั้งเบิดก็ได้ดอก แม่นบ่ ฮู้ว่าเกิด ฮู้ว่าตาย ฮู้ว่าเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเท่านั้น ฮู้ว่าสัตว์ทั้งหลายเกิดมาแล้ว ต้องพลัดพรากจากสิ่งที่รักเท่านั้น ฮู้ว่าเกิด ฮู้ว่าดับแล้ว วิธีที่เรียนลัดเอานี่ เรียนแบบใด ก็ฝึกหัดด้านตนเอง เพิ่นก็บอกอยู่แล้ว หลักสูตรคืออานาปานสติ ลมหายใจอยู่ในสติปัฏฐานสี่ เฮาสิละ แต่สิเว้าเรื่อง ให้ทุกคนเข้าใจง่ายๆ ห้าอย่างนี่ รูป เวทนา สัญญา สังขาร วิญญาณ ที่นี่เฮาเกาะตัวใดตัวหนึ่ง เพิ่นเรียกว่าสติปัฏฐานสี่ กาย เวทนา จิต ธรรม นี่ กายก็เป็นรูปอยู่แล้ว เห็นบ่ กายก็ต้องมีเวทนาอาศัยอยู่ในนี่ มีสังขาร มีความคิดปรุงแต่งนึก อาศัยกายนี่แหละเข้ามาในนี่ เวทนา สัญญา สังขาร ความคิด วิญญาณก็รับรู้แห่งความรู้สึกอยู่นี่ วิธีมันก็ ถ้าเฮาเข้าใจแล้วนะ สติปัฏฐานสี่ หรือวิธีละขันธ์ห้า ถ้าเฮามีสติรู้สึกตัวอยู่กับเพียงแค่ลมหายใจเข้าออก นี่ รูป บุคคล สัตว์ สิ่งของ เราก็ไม่ไปคิดถึง เข้าใจบ่ เวทนาก็ย่อมเกิดขึ้นไม่ได้ นี่ เวทนาหมายถึงพอใจมั่ง ไม่พอใจมั่ง เกิดขึ้นไม่ได้ สังขารความคิดปรุงแต่งก็ปรุงไปไม่ได้ เพราะมันอยู่ในโลด มันอยู่ในลมหายใจนี่ รูปนี่ เวทนานี่ สัญญานี่ สังขารนี่ วิญญาณหมายถึงรับรู้เอาความรู้สึกพอใจไม่พอใจ มันก็เกิดไม่ได้ มันอยู่แค่กับลมหายใจ เข้าใจบ่บาดนี้ นี่วิธีมันง่ายๆ นี่เด้บาดนี้ ผู้เพิ่นละได้มันก็ละขันธ์ห้า จากบัดนี้ อุปาทานขันธ์ห้านี่แหละ รูปตัวเองก็บ่ยึด เพราะว่าลมหายใจนี่คือกายในกายหนึ่ง ก็เลยอยู่กับลม ลมบ่มีรูปร่างลักษณะท่าทาง บ่แม่นสัตว์ บ่แม่นบุคคล บ่แม่นสิ่งของ เข้าใจบ่นี่ สตินึกรู้สึกตัวอยู่กับเพียงแค่ลมหายใจเข้าออก เวทนาเกิดไม่ได้ สัญญาเกิดไม่ได้ สังขารเกิดไม่ได้ วิญญาณเกิดไม่ได้ อยู่หม่องนี้เลย ที่บอกทุกคนว่า เกิดหยังก็ซ่าง พวกเจ้าตัดเข้าลมหายใจ เอาแค่นี้ มันสิไปไสเดี๋ยวนี้ ทำให้บ่อย ทำให้มาก ทำให้เกิดความเคยชิน เมื่อชินแล้วมันก็ญาณะ ก็มีญาณหยั่งรู้ ก็รู้ด้วยตัวเองเนี่ย รู้ความคิดเจ้าของกำลังไปคิดถึงผู้นั้น ดึงปั๊บกลับมาลม ตัดออกแล้ว เบิดรูปแล้ว เข้าใจบ่ล่ะ ทั้งรูปตัวเองและรูปบุคคลผู้อื่นหายเบิดแล้วนะ อยู่ในลมหายใจมันคิดบ่ได้ อยากว่าล่ะ อยู่ในลมหายใจบ่ได้ เวทนานี่หมายถึงความรู้สึก ก็ในเมื่อมันคิดบ่ได้ มันจะเอาความรู้สึกพอใจหรือบ่พอใจมาเกิดหยังได้จั่งใด สุขและทุกข์ย่อมเกิดขึ้นไม่ได้ เห็นบ่ล่ะ มันก็เป็นอุเบกขาของมันอยู่นี่แหละ อยู่ในลมหายใจเฮานี่ สัญญาก็ถูกดับไป ตัวมันบ่คิดแหม ที่จริงเวทนา สัญญา สังขาร วิญญาณ ก้อนเดียวกันเด้อ เจ้านี่แยกซื่อๆ หรือเฮาสิเอาเวทนาขึ้นก่อน เอาสัญญาขึ้นก่อนก็ได้ เอาความจำในความรู้สึกต่างๆ ของตัวเองขึ้นก่อนก็ได้ สัญญา เวทนา สังขาร วิญญาณเกิดบ่ได้ก็ได้ สัญญา สังขารยังเกิดขึ้นไม่ได้ก็ได้ เพราะว่ามันเป็นก้อนเดียวกัน จักบ่ล่ะ เวลาความรู้สึกของพวกเฮาเกิด เวลาเฮาโมโห สูนโมโหคนนั้นคนนี้ อาศัยการคิดถึงก่อนเด้ แม่นบ่ คิดถึงบุคคลนั้น เอาผิดกันไว้ 10 ปีละ ตั้งแต่กี้กำลังสู้เขาบ่ได้เนาะ มีความน้อยอกน้อยใจหรือปมด้อยอยู่หนึ่ง เฮ้ย กูสิกลับคืนไปซัดมึงคืนซะบ่นะ นั่นคิดบ่ล่ะ คิดถึงเรื่องราวที่เคยทะเลาะเบาะแว้งกันแล้วสู้เขาบ่ได้ คิดบ่ล่ะ คิดถึงรูปไหม รูปร่างลักษณะท่าทางของบุคคลนั้น นั่น คิดได้บัดนี้ เวทนาไม่พอใจ ไม่พอใจก็ปรุงแต่งไปเลย วิญญาณแปลว่ารับรู้ความรู้สึก บ่ว่าวิญญาณนอก บ่ว่าวิญญาณในเด้ เวลาเฮาโมโหนี่ วิญญาณนอกคือหยัง ร่างกายก็แสดง เลือดพล่านเนาะ ใจเต้นสั่นแฮง หน้าแดงขึ้น กัดแข้วกัดคาง บุยใบปาก แม่นบ่ซั่น วิญญาณในหยัง ความรู้สึกอยู่ในหั่นแหละ จักบ่ล่ะ นั่นแหละจึงบอกว่า อธิบายให้พวกเจ้าเข้าใจอีกนัยยะหนึ่ง อีกหนึ่งแนวทาง เว้าเก่านั่นแหละ อังคนละคำเว้าซื่อๆ จักบ่ล่ะ ถ้าเฮาอยู่ในสติระลึกรู้สึกตัวอยู่กับเพียงแค่ลมหายใจเข้าออก แล้วก็บ่ต้องไปตามลมเข้าไปทางใน แต่ผู้ใดรู้จักนี่ สูดลมหายใจเข้านี่ ให้มันเย็นแค่อยู่ในโพรงจมูกทางในนี่แหม เอามือทั่งเข้าไปทางใน ลองเบิ่งไงนี่ ทั่งให้มันมาสักกึกเข้าไปในนี่ทางใน มันทั่งเข้าไปบ่ได้ มันนิ้วใหญ่ ต้องหานิ้วน้อยๆ ทั่ง อยากว่าเลย ให้มันมาหยุดกึกอยู่แค่หม่องดั้งหักเฮานี่แหม นี่แหม ออก เข้าออก เข้าออกอยู่นี่ เข้าใจบ่นี่ สูดลมเข้าไปเบิ่ง มันบ่มีความคิดเด้ ตอนสูดลมเข้าไปนั่น รู้จักบ่นี่ แม่นออกมาก็ตาม จักบ่ล่ะ แน่ แต่มันบ่มีความคิดแล้ว ความรู้สึกหรือความพอใจบ่พอใจจะเกิดได้อย่างใด อย่าลืมว่าเวทนา สัญญา สังขาร วิญญาณ คือสิ่งเดียวกัน จักบ่ล่ะ ถ้ามีสิ่งหนึ่งก็ต้องมีสิ่งหนึ่ง ถ้ามีสัญญาก็ต้องมีเวทนา มีสังขาร ถ้ามีสัญญาก็ต้องมีสังขาร นี่ ถ้ามีเวทนาก็เพราะมีสัญญา เพราะมีสัญญานั่นแหละจึงมีสังขาร เพราะมีสัญญาแหละจึงมีวิญญาณ จักบ่นี่ เป็นก้อนเดียวกันเด้อ นี่คือปฏิจจสมุปบาทอีกอันหนึ่ง จักบ่นี่ เพราะสิ่งนี้มี สิ่งนี้จึงมี มัสมิง สติ ต้อง เพราะมีสัญญา จึงมีสังขาร สังขารมาจากสัญญา สัญญาก็มาจากสังขาร วิญญาณมาจากสัญญา มาจากสี่อย่างนี่แหละ นี่เพิ่นแยกให้มันละเอียด จักบ่นี่ แต่เฮาอยู่ในลมหายใจมันบ่มีหยังเลยล่ะ ความคิดเกิดขึ้นบ่ได้ แหละ แต่ไล่ตามรูปแบบเรียนหนังสือนี่ หลักสูตร เพิ่นว่า รูป เวทนา สัญญา สังขาร วิญญาณ นั่นบ่ รูปร่างกายเฮานี่ล่ะ รูปก็เลย บัดนี้เฮาตัดรูปออก เพราะเฮาบ่คิดถึงรูป บัดนี้ เฮามีแต่สตินึกอยู่กับลมหายใจ เนี่ย เวทนาก็เกิดขึ้นไม่ได้ สัญญาเกิดขึ้นไม่ได้ สังขารเกิดขึ้นไม่ได้ วิญญาณเกิดขึ้นไม่ได้ จิตไม่มีที่ตั้ง ภพมันก็ดับทันตัว คำว่าจิตบ่มีที่ตั้ง อารมณ์นั่นแหละเป็นที่ตั้งแห่งจิต แต่ว่าก่อนที่เกิดอารมณ์เกิดขึ้นจากความคิดที่ไปคิดถึงบุคคล บุคคลสัตว์สิ่งของนั่นแหละเอิ้นว่ารูป คิดถึงรูป แต่วันนี้เวทนา สัญญา สังขาร อย่างก้อนเดียวกันเด้อ อุปาทานสี่นี่ เข้าใจบ่นี่ อุปาทานขันธ์สี่นี่ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงข้อยผู้เดียว ใจนั่นแหละข้อย อยากว่า มันเฮ็ดจั่งใดเฮาสิบ่ให้มันเกิดความรู้สึก เพิ่นก็เลยใช้วิธีหลอกความคิดให้มาอยู่กับลมหายใจ ถ้ามันอยู่กับลมนิ่งแน่เข้า นิ่งแน่เข้า ความรู้สึกอันเป็นอุเบกขามันก็เกิด คืออาการปีตินั่นแหละ เมื่อมีอาการปีติเกิด นัตถิสันติปรมังสุขัง สุขใดจะเสมอด้วยความสงบไม่มีทันตัว มันสิค่อยเห็นดอก มันสิค่อยจับความคิดได้ดอกนา โอ้ มึงคิดไปหั่นแล้วเนาะ มึงเป็นทุกข์นั่น เข้าใจบ่ล่ะ แต่มันก็เห็นดอก สาเหตุแห่งทุกข์จริงๆ คือความปรารถนาสุข นั่น มันก็เห็นไปเรื่อยของมัน ก็ทันของมันทันตัว นั่นแหละ ลมหายใจเข้าออก ความคิดมันบ่ไป ความคิดมันบ่ไปคิดถึงไผ สัญญาเกิดบ่ได้แน่ ความปรุงแต่งต่างๆ ก็เกิดบ่ได้อีก แม่นบ่ซั่น วิญญาณก็เกิดบ่ได้ นั่นน่ะ รูป เวทนา สัญญา สังขาร วิญญาณ เกิดขึ้นมาได้ มันดับเลยเด้ล่ะ จึงว่าจิตไม่มีที่ตั้ง ทำให้บ่อย ทำให้มาก ทำให้ชิน ผู้ใดอยู่ในอานาปานสตินี่นะ บ่อยมากชิน ผู้ใดเฮ็ด 100 เปอร์เซ็นต์ ก็ได้เป็นอรหันต์ จักบ่ล่ะ ในขณะมีชีวิตอยู่ ผู้ใดเฮ็ด 75 เปอร์เซ็นต์ ก็ได้อรหันต์ในขณะที่ใจขาด ตาย จักบ่นี่ ผู้ใดเฮ็ด 50 เปอร์เซ็นต์ ก็อาจจะได้อนาคามี จั่งซั่นตั๊ว นั่นแหละ ผู้ใดเฮ็ด 25 เปอร์เซ็นต์ ก็เพื่อฟลุกเว้ย เนาะ จักบ่ หลวงปู่ดู่เพิ่นว่า พวกจิตตกกระไดพลอยโจรก็มีเด้ พวกนี้ ทำมื้อหนึ่งมื้อจักสามสี่เวลานะ เวลาที่หนึ่ง ก่อนที่จะหลับ เวลาที่สอง ก่อนที่จะลุก เฮ็ดให้มันเคยชินในสติ ตื่นปั๊บ เข้าลมเองปั๊บ นั่น นี่ แต่ถ้าพวกช่วงพวกเจ้าสิตายในระหว่างพวกเจ้า ก่อนที่จะหลับอยู่ในลมหายใจนี่ กับตอนที่จะลุกนี่ พวกเจ้าตายในระหว่างนี่ มันไปเลยเด้ บางคนได้อนาคา บางคนได้อรหันต์พุ้นเด้อ โอ้ มันเป็นตาเฮ็ดเอาคือหยังนี่เด้ บัดนี้ นั่นแหละ เฮ็ดเอา บ่มีไผเฮ็ดให้ไผได้ นี่แหละจั่งว่าอธิบายให้เกิดความเข้าใจอีกเทื่อหนึ่ง เวทนา สัญญา สังขาร วิญญาณ คือความรู้สึกอันเดียวกันเด้อ ความยินดีพอใจหรืออารมณ์ที่ยังข้องอยู่ คนเฮามันข้องอยู่กับความพอใจตัวเดียว ความไม่พอใจแม้นเฮาสิผลักไสไล่ส่ง มันบ่หนี เพราะว่ามันอยู่นำกัน พอใจกับไม่พอใจอยู่ร่วมกัน เนี่ย บ่ซั่นสิว่าอุเบกขาบ่ บ่ซั่นสิว่าสังขารุเปกขาญาณบ่ เห็นความคิดแล่นไปแต่เราไม่ไหลไปแต่กับสิ่งที่มันคิด นั่งอยู่ซื่อๆ มันก็บ่ไหลไปดอก ถ้ามันเป็นแล้วนะ รู้จักบ่ล่ะ แม่นบ่มีลมมันก็บ่ไปดอก เพราะมันฝึกดีแล้วเด้ มันบ่ไป รู้จักบ่ บ่แม่นนั่งคิดเอาว่ามันบ่ไปเด้ นั่นแหละมันไป คิดว่ากูฮู้เบิดนั่นแหละ นั่นแหละมึงหลงเต็มที่ จักว่าล่ะ โอ้ ฮู้แล้ว ฮู้แล้ว ว่ากูสิเฮ็ดเอาบาดสิตายดอกซั่น นั่นแหละมึงหลงเต็มที่ จั่งซั่น ก็เฮ็ดไปเรื่อยๆ ตั๊วเฮา เวทนา สัญญา สังขาร วิญญาณ รวมแล้วคือใจ คือความรู้สึก ใช่ว่านี่ อารมณ์ ความรู้สึกนั่นเอง คำว่าใจก็ดี ปานิทา เมื่อความคิด ไม่คิดถึงบุคคลสัตว์สิ่งของ เอิ้นว่ารูป ไม่คิดถึงรูป รูปมันมาจากสัญญานั่นแหละ เห็นบ่ล่ะ บ่มีผู้ใดไปคิดฮอดอนาคตที่มันจะเกิดดอก เอาแม้มื้ออื่นสิเป็นอิหยังยังบ่รู้เลยนี่ มันมีแต่คิดถึงอดีต อดีต คือเมื่อวานนี่ คือปีที่แล้ว จั่งซี้ โอ้ย อยากให้เป็นแบบนั้นแบบนั้นเด้ นั่น มันต้องไปวางอนาคตไว้ จักบ่ แต่ว่ามันลืมปัจจุบัน มันลืมปัจจุบันขณะ ลมหายใจนี่แหละปัจจุบัน จักว่าลมหายใจนี่แหละว่าง เฮ็ดไปเถอะ บ่ต้องไปเฮ็ดอันอื่นอีกดอกนะ ส่วนต่อจากจับลมหายใจได้แล้ว ความสงบได้เกิดขึ้นแล้ว อาการปีติก็เกิดขึ้น ก็ทรงฌานเจริญฌาน จึงว่าที่ฝึกให้ทุกคนอยู่นี่ ให้จิตมันทรงฌานของมันนี่ จิตทรงฌาน มันนึกเมื่อไหร่ได้เมื่อนั้นนี่ คนชำนาญแล้ว ปึ๊บ ขึ้นหน้าผากก็ได้ ขึ้นหัวก็ได้ หน้าอกก็ได้เด้ล่ะ จักบ่ล่ะ มันสิไปยากอีหยัง จิตที่มันทรงฌานอยู่แล้ว คือมันทรงอารมณ์อันเป็นกุศลอยู่แล้ว แม่นสิกุศลเรื่องใดก็ช่าง แค่สินึกเข้ามาถึงความรู้สึกในตัวเอง มันก็ขึ้นโลดเด้ล่ะ ปึ๊บ ขึ้นนี่โลดก็ขึ้นโลด หน้าอกก็โลด หัวก็ได้ นั่นก็ได้ เพื่อเป็นเครื่องยืนยันตัวเองว่าเป็นผู้ทรงฌานเจริญฌาน ก็เอาอาการปีตินั่นแหละมาเป็นเครื่องยืนยันว่าเป็นฌาน เฮาก็อาศัยปัญญาจากพระพุทธเจ้าแนะนำสั่งสอนให้แล้ว ในอนิจจัง ในทุกข์ ในอนัตตานั่นแหละ ปัญญา บ่มีอิหยังจีรังยั่งยืนแน่นอน สมัยตะกี้เขาเจ้าเก่งอยู่เด้ แต่ว่าขาดความรู้ตามความเป็นจริง เขาเจ้ายึดความสงบ จักว่าล่ะ ที่พวกสิมาอันแซะเข้ามาว่าไม่บรรลุดอกก็ซ่างแม่มึงแหล้วเนาะ กูเฮ็ดนำพระพุทธเจ้าเด้ กูบ่แม่นชาโลกีแบบนั้น มันมีฤทธิ์มีเดช มันก็มี เป็นหยังสิบ่มี เพียงแต่ว่าเอามาใช้เฮ็ดหยัง ถ้าบ่จำเป็นเนาะ ถ้าจำเป็นก็ใช้อยู่ดอก แต่ว่าบ่ได้ใช้เพื่อให้ผู้ใดมาหลงงมงายดอก แม่นบ่ล่ะ เฮ้ย จะไปเว้าเถาะ ตายคือเก่า แม่งคือเก่าหั่นแหละ สะออนอิหยังดอกเนาะ พระโมคคัลลาหั้นเป็นผู้มีฤทธิ์กว่าหมู่ตัวในเรื่องพระสงฆ์เนาะ คือเขาคือฆ่าตายอยู่ ก็กรรมเจ้าของเองเด้ เฮ็ดเองก็ดีเนาะ มันซั่นแหล้ว เฮาก็เลยบ่ได้สะออนแนวมื้อนี้นะ ไผสิเว้าเหาะได้ก็ซ่างหีแม่งดอกเนาะ กูก็เหาะมาคือกันแหละ แต่กูบ่ทันบวช กูก็เลย พุ้นเด้ เฮ็ดได้แต่พุ้น พุ้นเด้ เนาะ ต้องบอกตอนนั้น ว่าซั่น ตอนนี้มันสิมีคนมาแซะอีก มันสิเตะปากคนอีก ซั่นแหละ ก็บ่เห็นว่ามันสิแล้วกับเขาย้อนแหมเนาะ เหาะไปหาปลาก็บ่ได้ มันเป็นกิเลสเนาะ ตาสิน กูขี่รถไปหาอยู่ หามึงนี่ วางจิตบ่เป็นกลาง มันไปบ่ได้อีหลีเด้ แนวมันนั่นน่ะ บ่ธรรมดาเด้ นั่นแล้ว ก็บอกตาสินภาวนา เจ้าอยากเบิ่งหีเบิ่งดากเขาบ่ แต่ว่าถ้าอยากบ่เห็นเด้ ถ้าบ่อยากมันจั่งเห็นเด้ จั่งซั่นแล้ว เอาว่าตาสินก็สิสอนให้ บ่คาถาเห็นผีนั่น เห็นจักคนแล้วบ่ล่ะ พอแต่เห็นแล้วนั่นป่วยบ่เซาจักเทื่อ คือหลวงพี่ทีนี่ เห็นบ่ล่ะ มันแปลกประหลาดเด้เนาะ โอ้ย สาเด็กน้อยว่านั่นก็ทำท่าไข้คือ โอ้ยเนาะ กูพอตายไปแฮงก็คือบ่ไข้จักเทื่อเด้เนาะ แต่ว่าอย่าลืมเด้อ บาดตาย ตายเลยเด้ บ่ป่วยเด้ อันนี้ พวกเจ้าอย่าประมาทไปเด้ บาดตาย ตายเลย บ่มีไผฮู้เมือนำข้อยเด้ ว่าบ่ได้มาแสดงความป่วยให้ผู้ใดเห็นเด้ กับมันบ่แสดงเองนำมันน่ะเนาะ นั่นแหล้ว ต้องใจเข้มแข็งตั๊ว อย่าไปโอดโอยกับพวกป่วยๆ นั่นนี่ เฮ็ดคือบ่ป่วยนี่แหม เฮ็ดคือบ่ไข้นี่แหม อุ้ย ภาษาของเขาส่ำนั้นเนาะ มันก็สิไข้มาจากไส คิดว่ามันบ่ไข้แล้ว มันก็บ่ไข้ บ่ป่วยนั่นตั๊ว อันนั้นใส่ความคิดอยู่ อยากว่าล่ะ คิดว่ามันบ่เจ็บ มันก็บ่เจ็บหั่นตั๊วเนาะ ผีก็คือกัน คิดว่ามันมีก็มีอยู่ในความคิดพวกเจ้า นั่นแหละ อันนี้ เอา บัดนี้เว้าจริงๆ จังๆ คนเฮาถ้าบ่คิดถึงบุคคลสัตว์สิ่งของ ความรู้สึก เห็นบ่ เอาสังขารขึ้นก่อนก็ได้ เห็นบ่นี่ เอาความคิดขึ้นก่อนก็ได้ ความคิดก็ต้องปนไปด้วยสัญญาเด้ แม่นบ่ล่ะ ความคิดนี่สิคิดถึงหยังเอา แต่บ่คิดถึงสัญญา ความคิดนี่ ในสัญญานี่ ในเวทนานี่ ในวิญญาณนี่ คือสิ่งเดียวกันเด้อ จักบ่ล่ะ นี่เว้าจริงๆ จังๆ ก็ได้บัดนี้ ความคิดย่อมคิดถึงสัญญาอดีตเรื่องเก่าๆ ความรู้สึกเก่าๆ อันเกิดจากบุคคลสัตว์สิ่งของ นี่คิดถึงรูปบ่ รูป นะ เมื่อคิดถึงรูปแล้ว เวทนา สัญญา สังขาร วิญญาณก็เกิดนี่ ขันธ์สี่นี่ก็เกิดคือกันนี่ เพิ่นเลยรวมขันธ์ห้า บัดนี้เฮาบ่คิดถึงอีหยังเลย บุคคลสัตว์สิ่งของบ่คิดถึง แต่คิดถึงลม สติคิดถึงกับลมหายใจ เวทนาเกิดบ่ได้ สัญญาเกิดบ่ได้ สังขารเกิดบ่ได้ วิญญาณเกิดบ่ได้ ภพดับ บัดนี้เฮาก็เฮ็ดให้มันชินนี่แหละเว้ย มันชั่วขณะหนึ่งมันจะจับจุดบ่ได้ แต่ว่าทำให้มาก ทำให้บ่อย ทำให้ชิน เดี๋ยวก็เกิดสิ่งที่ดุจดังญาณ คือความรู้เกิดขึ้นมาเองดอก รู้ก็รู้ได้ตนเองนะ รู้ตัวนี้บ่สามารถเอาให้ผู้ใดได้เด้ รู้ว่าว่าง รู้ว่าว่าง มันเอาให้ไผบ่ได้ คำว่าว่างนี่มันอธิบายบ่ได้เด้ มันบ่คือเชือกผูกงัวผูกควายเด้ แม่นบ่ มันบ่คือหมากม่วงหมากฮุ่งเด้ คำว่าว่าง ในช่วงนี้จักสิว่าจั่งใด ก็มันว่าง คือพวกเจ้าเฮ็ดกระดาษออกจากผ้า เฮ็ดขวดน้ำ เฮ็ดก้อนหินก้อนนั้นนี่ออกเลย พวกเจ้าคิดบ่ออกเด้ว่ามันออกได้แบบใด ก็ตอนมันว่าง มันจะเอาหยังมาคิดออก ก็มันว่าง ว่าง มันต้องปราศจากความคิดนึก ปราศจากความรู้สึก ปราศจากความปรุงแต่ง ปราศจากสัญญาพร้อม จักบ่ สัญญา เวทนา สัญญา สังขาร วิญญาณ ช่วงมันว่าง มันบ่มีหยังเสียเลยเด้ จักบ่ มันขณะเดียว จักบ่ล่ะ ท่านตัว นั่นแหล้ว คำว่าใจคืออารมณ์ความรู้สึกที่ยังข้องอยู่ ข้องอยู่ในสุข เฮาเลยทุกข์ ทุกข์อันเราควรกำหนดรู้เด้ อย่าลืมเด้ ทุกข์ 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 คนเฮาคืออยากตัดออกไปเลยเด้ บ่ได้เห็นหาสาเหตุมันเด้ มันเลยละบ่เป็น จักบ่ล่ะ แล้วบ่ต้องไปผลักไสไล่ส่งมัน เบิ่งมันตั๊ว อธิบายหลายมันยาว มื้อนี้เอาสั้นๆ ตรงที่ว่านี่ ถ้าเฮาอยู่กับลมหายใจ สติ รู้สึกตัวอยู่กับลมหายใจเข้าออก มีอาการปีติเกิดขึ้นพร้อม นี่อยู่แค่กับมันแค่นี้แหละ เวทนาเกิดไม่ได้ นี่ พอใจและไม่พอใจเกิดไม่ได้ สัญญาก็เกิดไม่ได้ เกิดบ่ได้ต้องบ่ไปคิดแหม สังขารนี่มันก็บ่ไปคิดแหม ความคิดนึกปรุงแต่งเกิดไม่ได้อีก ก็มันบ่ไปคิดถึงบุคคลสัตว์สิ่งของ วิญญาณรับรู้ความรู้สึกในความพอใจและไม่พอใจเกิดไม่ได้ แม่นบ่ล่ะบาด นั่นแหล้ว เฮ็ดอยู่ในฮูดังนี่ พระอรหันต์ก็ในฮูดัง นิพพานก็อยู่ในฮูดัง พวกเจ้าแล่นหาทางนอก แล่นหาพระอรหันต์องค์นั้นองค์นี้ บ่เห็นดอกเนาะ เห็นแต่คน นั่นแหล้ว จึงบอกว่า พระอรหันต์กับปุถุชน มีร่างกายเหมือนกัน เจ็บปวดร้อนหนาวหิว ตายเน่าเหม็นคือกัน แม่นบ่ แต่ว่าสิ่งที่บ่คือ เพิ่นบ่มีความคิดปรุงแต่งในความอยากได้อยากดีอยากมีอยากเป็นแล้ว เพิ่นเลยบ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจนี่ เพิ่นวางอุปาทานขันธ์ห้าแล้ว ละอุปาทานขันธ์ รู้จักบ่นี่ เวทนาไม่มี หมายถึงพอใจและไม่พอใจก็บ่มี สัญญาในความอยากได้ อยากเป็นอย่างโน้นอย่างนี้ก็ไม่มี ความคิดปรุงแต่งในความอยากได้และอยากเป็นก็ไม่มี เมื่อไม่มีสิ่งเหล่านี้แล้ววิญญาณ หมายถึงความรู้สึกพอใจและไม่พอใจเกิดขึ้นมาได้นี่ไม่มี นั่นแหละพระอรหันต์เป็นแบบนั้น ส่วนร่างกายก็หิวร้อนหนาว ผู้ติดยาสูบก็สูบคือเก่าหั่นแหละ จักว่าล่ะ นั่นล่ะ บอกไปอีกเดี๋ยวก็หาประเด็นมาอีกละ หามึงนี่ ผู้กินข้าวก็กินข้าวคือเก่าล่ะ ใครแน่บัดมันจั่งบ่มีแนวเถียง เดี๋ยวมันสิบ่ให้พระอรหันต์กินข้าว บ่ให้พระอรหันต์หัว บ่ให้พระอรหันต์ด่า ให้อยู่คือพระพุทธรูปนี่เนาะ เห็นว่าซั่น แต่ขนาดมันอยู่แต่เพิ่นก็คนก็ยังด่าเพิ่นอยู่ พระพุทธรูปก็เลย พระอีหยังบ่เคยเห็นแนวนี้พะนะ เอ้ย บ่เคยเห็นแล้ว ลูกเขาอีห่าสันดานหมา ใครอยู่ดอก เขาบ่แม่นพระอรหันต์ เขาด่าแม่งโคตรพ่อโคตรแม่งเลย จั่งซั่นเด้ จั่งซั่นแหละ แต่พวกอันนั่นก็ว่าเข้าไปละ แหละ ง่ายๆ นึงเด้บาดนี้ แต่เฮาความเข้าใจนี่ง่ายๆ นี่ เหลือแต่การกระทำของเฮาเอง บ่เกินวิสัยของทุกๆ คนดอก แม่นบ่ซั่น บ่เกินความเพียร บ่เกินความพยายามของแต่ละคนแต่ละคนดอก ก็บ่แม่นว่าเฮ็ดมื้อเดียวก็สิมาได้ส่ำเพิ่นเนาะ แม่นบ่ล่ะ ได้เรียนรู้มัน 30 กว่าปีแล้วเด้ บ่ได้น้อยๆ เด้ อันที่เฮ็ดผิด เฮ็ดผิด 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 รู้จักบ่นี่ บ่ได้ว่าเฮ็ดถูกจักเทื่อเด้ นี่เฮ็ดผิด เฮ็ดผิด เฮ็ดผิดมาตลอดนี่ แล้วถูกหรือบ่ถูกก็เฮ็ดเอาเด้ ของเองนั่นล่ะ พวกเจ้าสิไปหาทางใดก็บ่เห็นดอกพระอรหันต์ มันบ่มีผู้ใดเป็นเด้ ผู้เขาเจ้าเป็นพระอรหันต์แท้ๆ เขาเจ้าบ่ได้ว่าเขาเป็นเด้ กูบ่ฮู้จักโลดเด้ ว่ากูไปเบิ่งแน่โลดแล้ว จั่งซั่นแหล้ว มันบ่มีผู้ใดเป็นเด้บาดนี้ บาดมันเป็น มันฮอดหม่องหั่นแล้ว มันบ่มีแนวคำสิมาเทียบ เขาเจ้าได้เทียบเป็นภาษาซื่อดอก นิพพานก็เหมือนกัน มันก็บ่ได้แม่นรูปร่างตัวตนอีหยังดอก คือความว่างล่ะ เฮาสิ เฮ้ย คำว่าว่างสิอธิบายว่าจั่งใด ก็มันบ่มี ความคิดสิไปว่าจั่งซั่นในหั่นก็บ่มี สัญญาในหั่น สังขารบ่มี วิญญาณบ่มี มันจบแล้ว จักว่าล่ะ แบบจิตบ่มีหม่องตั้ง ภพดับแล้ว วิญญาณ ไอ้ภพต่างๆ มันดับเบิดแล้ว ความคิดเพิ่นก็มีธรรมดาแหละ จักบ่ แต่เป็นความคิดแบบเหมือนปุถุชนแหละ แต่ว่าบ่มีอารมณ์ จักบ่นี่ คือจั่งเฮ็ด คือจั่งสิเฮ็ดกุฏิหลังนี้ สิเฮ็ด สิอยากได้รถแบบนั้นแบบนี้ ก็มีคือกันนั่นแหละ แต่ว่าเขาเจ้าบ่มีอารมณ์ จักบ่นี่ น่ะ รถนั่นเป็นจั่งใดคือแน่ เขาเจ้าก็ฟังผู้อื่นเว้า รถอันนี้ประหยัดน้ำมันเด้อ จั่งซั่นจั่งซี้เด้อ ดีๆ เด้อเนี่ย โอ้ เขาขายอยู่ไส ก็คิดอยู่ จักบ่ล่ะ ราคาเท่านั้นเท่านี้ เป็นตาผ่อนไหวบ่เฮา เป็นตาซื้อสดบ่เฮา ก็มีอยู่ แต่ว่าบ่มีอารมณ์ จักว่าล่ะ จั่งซั่นแหละ โอ้ย อันมื้อใดก็เว้าสุดซุมื้อละ ไผก็เลย แล้วเบิ่งพอส่ำนั้นแหละ เนาะ ขึ้นอยู่กับเฮาเฮ็ดเอาเด้อ บ่มีผู้ใดเฮ็ดให้ไผได้ เทียบง่ายๆ คือกินข้าวนั่นแหละ บ่มีผู้ใดกินอิ่มส่ำกันได้เด้ เนาะ ปวดแข้วก็คือกัน ของเฮามันมีแต่ปวดแข้ว มันเลยถนัด ก็บ่มีผู้ใดเอาความปวดแข้วไปให้กันได้แหม เนาะ เจ้าของก็เลยรู้รสแห่งความเจ็บปวดอยู่เจ้าของเอง กินข้าวก็เจ้าของก็เลยกินไปกินมาก็เลยอิ่มเอาเองอยู่เด้ล่ะ บ่มีผู้ใดนับคำข้าวเจ้าของดอกอยู่นี่ หรือกำหนดเอาไว้ กูสิกินห้าคำจั่งอิ่ม กูสิกิน 15 คำจั่งอิ่ม ก็บ่มีผู้ใดว่าเด้ แต่ว่ากินไปเรื่อยๆ ก็อิ่มเองเด้เนาะ แม่นบ่ล่ะ นั่นแหละ อันนี้ก็เหมือนกัน เฮ็ดไปเรื่อยๆ ทำให้บ่อย ทำให้มาก เดี๋ยวมันก็เกิดความเคยชิน มันก็อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก มันก็เกิดขึ้นตั๊ว จั่งบ่ล่ะ ในเมื่อว่าแสงสว่างแห่งธรรมมันเกิดขึ้นแล้ว เมื่อจิตสงบ เขาว่าสงบมันอยู่ในลมนั่นแหละ อิหยังก็เลย อุทะ อุทะนี่ รู้จักบ่ล่ะ นั่นแหละ แสงสว่างแห่งธรรมได้เกิดขึ้นแล้ว ญาณได้เกิดขึ้นแล้ว วิชชาหมายถึงความรู้ตามความเป็นจริงได้เกิดขึ้นแล้ว อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชานี่ ความรู้แจ้งเห็นจริงได้เกิดขึ้นแล้ว และอุทปาทิอาโลโก แสงสว่างเกิดขึ้นได้บัด บ่แม่นแสงคือหลอดไฟดอก นั่นแหละ สว่างไสวในใจของเฮาเนี่ย เป็นอุปมาอุปไมย บ่แม่นสว่างแบบดวงอาทิตย์ดอก คือความว่างที่หาประมาณบ่ได้ รู้จักบ่ล่ะ มันบ่แม่นความมืดแบบหาประมาณบ่ได้ เฮาหลับตาลงนี่ความมืดหาประมาณบ่ได้เด้เนาะ เพราะมันบ่เห็น เห็นแต่ความคิดความจำมันนั่นเด้เนาะ ลองมืดแบบบ่มีอิหยังลองเบิ่งเด้อ นั่นแหละ ถ้าสิมืดแบบสายตา เฮาไปอยู่ในที่มืดตัวหนึ่ง หลับตาลงแล้วมันบ่เห็นหยังเด้ มันมืดแบบนั้น แต่ว่าความสว่างทางธรรมนี่ หลับตาลงมันสว่าง อยากว่าล่ะ มันบ่อั้นตู้ มันบ่ตีบตันแล้ว นั่นแหละ อุทปาทิอาโลโกนะ แล้วผู้ใดเฮ็ด ผู้นั้นก็สิฮู้ในตนเอง แต่สิเอาความว่าง เอาความว่าง เอาความปล่อยวาง เอาความเป็นอนัตตาออกมาเว้า มันเว้าบ่ได้เด้ เอาความเป็นธรรมธาตุ เอาความเป็น มันบ่มีความเป็น เอา สมาทาน